އައްސަލާމު ޢަލައިކުމް. ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް ބަލަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިދާމް ނައީމް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހިސާބަށް ޤައުމީ ދުވަހާ ގުޅޭ މުހިއްމު ވާހަކަތަކެއް ހިއްސާކޮށްލާނެ. އެގޮތުން މި ވާހަކަތައް ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާ އެކުގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން ޑޮކްޓަރ އަލީ ޝަމީމް، ސީނިއާ ލެކްޗަރަރ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީ. އަދި މީ ހަމަ އިޖްތިމާޢީ ކަންކަމުގެ މި ދިރާސާ ކުރައްވާ އަދި މީހުން ހޭލުންތެރި ކުރެވުމުގެ މަސައްކަތުގަ މި މަސައްކަތް ކުރައްވާ ބޭފުޅެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރަށް ވެސް ހަމަ އިޖްތިމާޢީ ދާއިރާއިން ހިތްވަރު ދިނުމުގެ އިނާމު ވެސް ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. މީގެ އިތުރުން އަޅުގަނޑުމެންނާ އެކުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޙްމަދު އާލާ ދީދީ، މީ ތާރީޚާ ބެހޭ މުޝީރެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ހަމަ މި ދެ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ވެސް ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ޑޮކްޓަރ ޝަމީމް ކައިރިން ހަމަ މި ކޮބައިތޯ ޤައުމީ ދުވަހެއް މި ފާހަގަކުރުމުގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ ނުވަތަ މި ބޭނުމަކީ؟ އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ ނުވަތަ ދިވެހިންގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް ކަމުން އަޅުގަނޑުގެ ވާހަކަ ފަށާގަތުމުގަ މި ދުވަހުގެ މުނާސަބަތުގަ އެންމެހާ ޓީވީ މޯލްޑިވްސްގެ ނުވަތަ ޕީއެސްއެމްގެ އަހުލުވެރީންނަށް ތަހުނިޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އާދެ، މީ އެއްގޮތަކުން ބަޔާން ކުރާ ގޮތަކު ވެއްޖިއްޔާ ގައުމުގެ އުފަންދުވަސް ނުވަތަ ގައުމު ގައުމެއްގެ ގޮތުގަ ބިނާވެގެން އައި ދުވަސް ގޮތުގަ ވެސް ފާހަގަ ކުރެވިދާނެ. ދެން އަޅުގަނޑުމެންނަކީ ބައެއް ލިޔުންތެރިންގެ ދިރާސާތަކުން ބަޔާން ކުރާ ގޮތުގަ 4000 އަހަރު ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅެން ފެށިތާ ނުވަތަ ޙަޟާރަތެއް ފެށުނުތާ ވެއްޖެ ކަމަށް ވޭ. ދެން އާއްމު ގޮތެއްގަ އަޅުގަނޑު މި ކިޔާ ތަރުތީބުވެގެން، އިންތިޒާމުވެގެން، ވެރިކަމާ ރައްޔިތުންނާ އެކީގަ ގައުމު ހިނގަމުން ދާތާ 2500 ވަރަކަށް އަހަރު ވެއްޖެ ކަމަށް މި ކިޔަނީ ދެއްތޯ. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އަޅުގަނޑުމެން މިއަދު ފަޚުރުވެރިވާ ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ ނުވަތަ ފެހި ގާނޫނު އަސާސީ 7 އޮގަސްޓް 2008ގަ ތަންފީޒު ކުރަން ފެށުނު ގާނޫނު އަސާސީގަ ވެސް ބަޔާންވެގެންވާ ހަމައެކަނި ދުވަހަކީ ގައުމީ ދުވަސް. އެހެންވީމަ، މީ ހަމަ އަޅުގަނޑުމެންގެ ދުވަސް، ގައުމުގެ ދުވަސް. ގައުމަކީ އާއްމު ގޮތެއްގަ އެ ގައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ނިސްބަތްކޮށް ގައުމު މި ކިޔަނީ. އެއީ ކޮންމެހެން ވަކި ބިމަކަށް، ވަކި ތަނަކަށް ނިސްބަތްކޮށް ކިޔާނަމަ، އެންޓާޓިކާ، ރިޕަބްލިކް އޮފް އެންޓާޓިކާ ކިޔާނެތާ ދެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ ދިރިއުޅޭ ބަޔަކު އުޅޭ ފަޚުރުވެރި ރައްޔިތުންތަކެއް، އެބައިމީހުންގެ އަމިއްލަ ވެރިކަމާ އަދި ދިރިއުޅުމުގެ ކަންކަން ތަރުތީބުކޮށް ވަކި ގޮތަކަށް ބައްޓަން ކުރެވިގެން ކުރިއަށްދާ މިނިވަން ދިވެހި ގައުމެއް. އެހެންވެ މި ގައުމުގެ ގައުމެއް ގޮތުގަ އުފެދިގެން އައި ދުވަސް އަޅުގަނޑު މި ފާހަގަކުރަނީ. ދެން އާއްމު ގޮތެއްގަ މި ދުވަސް ނިސްބަތް މި ވަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް އެންމެ ބޮޑު މި ޖިހާދެއް ކުރެއްވި، ޤުރުބާނީވެ ވަޑައިގެންނެވި އަލްޣާޒީ މުޙައްމަދު ތަކުރުފާނު، އާދެ، ބޮޑު ތަކުރުފާނުގެ ޖިހާދުގެ ނިސްބަތްކޮށް، އާދެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން އެންމެ ގިނަ ދުވަހު ދިވެހިރާއްޖެ އަޅުވެތިކޮށްގެން ނުވަތަ އިސްތިޢުމާރު ކޮށްގެން ތިބި ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން ސަލާމަތްކޮށް ގައުމު އަލުން މިނިވަން ގައުމެއްގެ ގޮތުގަ އުފަންކުރެއްވި ހިސާބަށް ނިސްބަތްކޮށް އަޅުގަނޑުމެން މި ދުވަސް ފާހަގަ މި ކުރަނީ. އެހެންވީމަ މީ ދިވެހިން އަޅުގަނޑުމެންގެ ގައުމާ މެދުގަ ވިސްނަން އޮތް ދުވަސް، އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ މައްސަލަތަކާ މެދު ވިސްނަންވީ ދުވަސް. އާދެ، އާއްމު ގޮތެއްގަ ގައުމިއްޔަތު އެއީ ގައުމެއް އެކަތިގަނޑަކަށް ހިފަހައްޓާދޭ ކޮންކްރީޓް ނުވަތަ ބިންގަލަށް މި ކިޔަނީ ގައުމިއްޔަތު. އެ ގައުމިއްޔަތަކީ ކޮބާތޯ ބަލާ، އެ ގައުމިއްޔަތަށް ނުވަތަ އަޅުގަނޑުމެންގެ މި އެއްބައިވަންތަކަމާ، އެކުވެރިކަމާ، އެކަތިގަނޑެއް ގޮތުގަ މި ހިފެހެއްޓުން އެއްބައިވަންތަކަމާ، މިކަމަށް ލޮޅުން އަރާ ނުވަތަ ރެނދުއަޅާނެ އެއްވެސް ކަމަކަށް ޖާގަ ނުދީ، އަބަދުވެސް ހޭލާ ކަންކަމަށް، ދުނިޔެވީ ކަންކަމަށް، ގައުމުގެ ކަންކަމަށް ވެސް ވިސްނާ ފިކުރުކޮށް، އެ ބައެއްގެ ގޮތުގަ އަހުދު ކަށަވަރުކަން ހިފާ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިޤްލާލު އަދި އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ މެދުގަ ވިސްނަން އޮތް ދުވަހެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ މިކުރަނީ. އަދި މާޒީވެދިޔަ ތަނުން އިބްރަތް ލިބިގެން އެކަންކަމުގެ ވާހަކަ ދައްކާ ކުރިމަގު ބައްޓަން ކުރަން ރޭވުމަށް އޮތް ދުވަސްގެ ގޮތުގަ އަޅުގަނޑު ގައުމީ ދުވަސް ފާހަގަކުރަނީ. އާދެ، އަޅުގަނޑުމެން ގައުމީ ދުވަހުގެ ވާހަކަތައް ދައްކާއިރުގަ އަދި ހަމަ މި މިނިވަންކަމުގެ ވާހަކަތައް ދައްކާއިރުގަ އަބަދުވެސް މި ދެކެވޭ ވާހަކައެއް ގައުމަށް މި ލޯ އަޅައިގެން ތިބި ބަޔަކު ތިބި ވާހަކަތަކަކީ. މީގެ ސަބަބުން ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ ހިތްތަކުގަ އުފެދިދާނެ ސުވާލެއް ކަންނޭނގެ މި ކީއްވެގެންތޯއޭ ބޭރު ގައުމުތަކުން ނޫނިއްޔާ ބޭރު ބަޔަކު ރާއްޖެއަށް މި އެހާ ވަރަށް ޝައުގުވެރިކަން މި އުފެދިފަ މިވަނީ. ޕޯޗުގީޒުންގެ މި ވާހަކަތަކަށް ދިޔުމުގެ ކުރިން ވެސް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ކޮބައިތޯއޭ އަސްލު ރާއްޖެ މި އޮތް ހިސާބުގެ ސަބަބުން ރާއްޖެއަށް މި އެހާ ވަރަށް މީހުން ޝައުގުވެރިކަން، ބޭރުގެ ފަރާތްތަކުން ޝައުގުވެރިކަން މި އުފެދިފަވަނީ. އާދެ، ތިޔައީ މިހާރުގެ ދެވެމުންދާ އޮއެވަރުތަކާ އަދި ކަންކަމަށް ވިސްނާއިރު ވަރަށް މުނާސަބު ސުވާލެއް. އާދެ، ތާރީހީ ގޮތުން ބެލިޔަސް އަޅުގަނޑުމެންނަކީ މި ސައްޔާހުން ދަތުރުވެރިންގެ ބަނދަރެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ ދިވެހިރާއްޖެ. އެއީ އިންޑިއާ ކަނޑު، އެއީ އެންމެ ބޮޑު ކަނޑަށް ނުވިޔަސް އާދެ، ދެވަނައަށް އެންމެ ބޮޑު ކަނޑަށް ވާއިރު، މި ކަނޑުގެ ވަރަށް މުހިއްމު ސަރަހައްދެއްގަ ދިވެހިރާއްޖެ ބިނާވެފަ މިއޮތީ. ދެން މިހާރު މި ކިޔާ ސަރަހައްދީ ސިޔާސަތު ނުވަތަ ޖިއޯޕޮލިޓިކްސްއަށް ބަލާއިރު، ދިވެހިރާއްޖެ މިއޮތީ އޭޝިއާއިން މިހާރު އަރަމުން އަންނަ ބޮޑު ބާރެއް އިންޑިއާގެ ޖެހިގެން އެންމެ ކާރި ގައުމަކަށް މިއޮތީ ވެސް ޖިއޮގްރަފީ ގޮތުން ވެސް އިންޑިއާގެ ކެރަލާ ދެއްތޯ. އެހެންކަމުން އާދެ، ކުރީއްސުރެން ވެސް މި އިންޑިއާ ކަނޑުގަ ދަތުރުކޮށް އުޅުނު ފަރާތްތައް ހާލުގަ ޖެހިގެން ވެސް އަދި ކާބޯތަކެތި ހުސްވެގެން ވެސް މި ބަނދަރުކުރާ އެއްތަނަކަށް މިވަނީ ދިވެހިރާއްޖެ. އެހެންވީމާ ވަރަށް ކުރީއްސުރެން ދިވެހިރާއްޖެ، އެކި އެކި ތާރީހީ ލިޔުންތަކުގަ ވެސް މިކަންކަން ފާހަގަކުރެވިފަ އެބަހުރި. ދެން މިއަދަށް ވިސްނާލާއިރު މިއަދު ވަރަށް ގިނަ ބާރުތަކެއް ހަމަ ލޯއަޅަމުން ގެންދާ އަދި ދުނިޔެވީ ސަލާމަތްތެރިކަން އެކި ބޮޑެތި ގައުމުތަކުން ހޯދުމަށް އެމީހުންގެ އަސްކަރީ އަދި މިލިޓަރީ އެކި ކަންކަން ރާވަމުން ދާއިރު އިންޑިއާ ކަނޑު މިއަދު ވަރަށް މުހިއްމު. އޭޝިއާ ޕެސިފިކޭ އާންމުކޮށް މި ކިޔަނީ ގުޅިފަ އޮންނަ ސަރަހައްދުގަ މި ދިވެހިރާއްޖެ މިއޮތީ އިނގިރޭސިން ބައެއްފަހަރު މި ކިޔަނީ at the heart of Indian Ocean، އިންޑިއަން އޯޝަންގެ އާދެ، ހިތްކަމުގަ މި ބެލެވެނީ. ދެން ރީތިކަމާ މި ހުރިހާ ކަމަކަށް ބަލާ ދިވެހިރާއްޖެ. އެހެންވީމަ ތާރީހީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަކީ ބަނދަރެއް، އަޅުގަނޑުމެންނަކީ ސަރވިސް މި ކިޔާ ހިދުމަތް ދިނުމުގަ އުޅެފަވާ ބައެއް. ދެން އަޅުގަނޑުމެންނަކީ ވެސް ކުޅަދާނަ މި ދަތުރުފަތުރުކޮށް އުޅުނު ދަތުރުވެރިން. އަޅުގަނޑުމެން އާދެ، މި މީލާދީން 500 ވަނަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ވަފުދެއް ރަސްގެފާނު މި ފޮނުވުމާ ގުޅިގެން ޖޫލިއަން ރަސްގެފާނު އަރިހަށް ވެދުމާ ސަލާން ހިފައިގެން ރޯމަށް ގޮސް އޮވެ. މިހާރު ވިސްނާލާއިރު ހަމަ ހައިރާންވޭ. މެޕެއް އެއްޗެއް އޭރުގަ ޗާޓެއް އެއްޗެއް ކުރަހާފަކަ ނޯންނާނެ. އަޅުގަނޑުމެން ކުޅަދާނަވީމެއްނުންތޯ އެ ހިސާބަށް ގޮއްސަ އެނބުރި އަދި އަންނަން އެނގުނީ ދެއްތޯ؟ އެހެންވީމަ މޫސުމަށް ބެލުމާ މިކަންކަމަށް ބެލިޔަސް އަޅުގަނޑުމެން ތެރޭގަ ތިބި ވަރަށް ހުނަރުވެރި ތަޖުރިބާކާރު އާދެ، ދަތުރުފަތުރަށް ކުޅަދާނަ ފަރާތެއް ދެއްތޯ؟ އެހެންވީމަ ދިވެހިރާއްޖެ މި ސަރަހައްދީ ގޮތުން މިއޮތީ އިންޑިއާޔާ އަދި އެފްރިކާޔާ ދެމެދު ގާތްގަނޑަކަށް އަދި އަނެއްކޮޅުން މިހާރު މި ކިޔާ ހޮރްމުޒް ކަނޑު އެތަނުން ނުކުމެގެން އަންނަ ހުރިހާ ތެޔޮ ޓޭންކަރާ އަދިވެސް ސާމާނު މި އަންނަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ލާ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދު ގާތްގަނޑަކަށް އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތު ކުށްކަމުގަ ނުވަނީ ނަމަ ދުވާލަކު 30ކަށް އުޅަނދު ފަހަރު އެބަ އަޅުގަނޑުމެންގެ ސަރަހައްދު ތެރެއިން އެބަދޭ. ދެން އަޅުގަނޑުމެންގެ މި ލޯ އޮފް ދަ ސީ ނުވަތަ ކަނޑުތަކާ ބެހޭ އަލިފްދާލު މަޖިލީހުގެ ގާނޫނު ބުނާ ގޮތުން ކޮންމެ ގައުމެއްގެ ވެސް އެ ގައުމަކަށް ލިބިގެންވާ 200 މޭލު އިޤްތިޞާދީ ސަރަހައްދުން އިނޯސެންޓް ޕެސެޖް، އެއީ ދަތުރު ކުރުކޮށްލުމަށް އަދި މި މޫސުމަށް ބަލާއިރު ސަލާމަތްތެރިކަން ހޯދުމުގެ ގޮތުން އިޤްތިޞާދީ ސަރަހައްދުން އިޤްތިޞާދީ އެއްވެސް ކަމެއް ނުކޮށް، ދަތުރުފަތުރު ކުރާ ފަރާތްތައް ދަތުރު ކުރެވޭ ގޮތަށް މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މަގު ކުރުކޮށްލުމަށް އަދި މި އެފްރިކާ ބައްރަށް ދާ ފަރާތް އަދި މިޑްލް އީސްޓަށް ދާ ހޮރްމުޒް ހުރަސްކޮށް އެ ކަނޑުއޮޅިން ދާ ފަރާތްތަކާ އަދި އޭޝިއާގެ ފަރާތްތައް ވެސް ބޭނުން ކުރަމުން ގެންދާ މި ބަނދަރެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ މިއޮތީ. ދެން އިންޑިއާގެ ކަނޑުމަގުން ބޭރުކުރާ އެކްސްޕޯޓަށް ބަލާއިރު އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތުން ގާތްގަނޑަކަށް 90% ކަނޑުމަގު އެއްޗެހި ވެސް މިދަނީ ރާއްޖެއާ ވަރަށް ކައިރިން. ރާއްޖެއިން އެތަކެތިއަށް ހަމަލާ ދޭން ކަމެއް ކުރަން ބަޔަކު ދިމާކޮށްފިއްޔާ ހަމަ ވަރަށް ފަސޭހައިން ކުރެވޭ ގޮތަށް. އެހެންވީމާ އިންޑިއާ ވެސް ވަރަށް ބޮޑަށް ދިވެހިރާއްޖެއަށް އެކުވެރިކަމާއެކީގަ ސުލްހަވެރި ތަނެއްގެ މި ގޮތުގަ، މި އިތުބާރު ކުރެވޭ ގައުމެއް ގޮތުގަ އޮތުމަށް ބޭނުންވޭ. އެއީ އިންޑިއާގެ ވިޔަފާރި ދަތުރުފަތުރަށްވެސް ވަރަށް މުހިއްމު ބަނދަރަކަށް ނުވަތަ ސަރަހައްދަކަށް ދިވެހިރާއްޖެ ވާތީ. ހަމަ އެއާއެކީގަ އާދެ، ޗައިނާގެ މި އޮއިލް ޓޭންކަރާ އެއްޗިހިވެސް މި ދަނީ އަޅުގަނޑުމެން ތެރެއަށް ލާފަ ޗައިނާ ދިމާލަށް ދެވެން. ކުރު މަގަކަށް ބަލާނަމަ އިނގޭތޯ. އެހެންވެ މިހުރިހާ ދިމަދިމާލަށް ވިސްނާއިރު އަޅުގަނޑުމެން މުހިއްމުވެގެން މި ދަނީ. ދެން ހާއްސަކޮށް މި އިންޑިއާ އަދި ޕާކިސްތާން ނިއުކްލިއަރ ހަތިޔާރުގެ ބާރުންނަށް ވީމަ، އެއީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ވަރަށް ވިސްނަން ޖެހޭ. އެ ފަރާތްތަކުން ވެސް ކައިރިން ދެން ހުރި ހުރިހާ ގައުމެއްގެ އެއްބާރުލުމާ އެހީތެރިކަން ބޭނުންވޭ މި ކަހަލަ ބޮޑެތި ބާރުންނަށް ވީމަ. މި ހުރިހާ ގޮތަކަށް ބަލާއިރު، ދިވެހިރާއްޖެ މިއޮތީ އަޅުގަނޑުމެންނަކީ ކަނޑުގެ ސަރަހައްދުން އިންވެގެން ތިބޭ ބައެއް އެހެން ގައުމުތަކަށް. އެހެންނޫންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް ސީދާ ސީދާ މި ބިމުގެ ގޮތަކުން ނެތް މާބޮޑު ގުޅުމެއް އެހެން ގައުމުތަކާ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް މިނިވަންކަމާއެކީގަ އަދި އެ ވަރަށް ސާފު ވަޔާ، އެހެންނޫންތޯ؟ މޫދުގެ ރީތިކަމާ މި ތޯހިރުކަމާ އެކީގަ އުޅެމުން އަންނަ ގައުމަކަށް ވާ ހިނދު އަޅުގަނޑުމެންނަށް މިއަދު އޮތް ސަރަހައްދީ ގޮތުން ބަލާއިރު މި ދެންނެވި ކަންކަމަށް ވަރަށް މުހިއްމު. އަދި އެއާއެކުގަ މިހާރު މިޑްލް އީސްޓްގެ ހާލަތު މިހާރު މި ފަހަކަށް އައިސް ބަދަލުވަމުން ދިޔުމާ އެކީގަ ދިވެހިރާއްޖޭން އެބަ އާދެ، މި ވަރަށް ބޮޑަށް އެބަ ހަމަ މި ނަޒަރު ހިންގޭ، އާދެ، މި އޭވިއޭޝަން ހަބެއް ގޮތުގަސް ދިވެހިރާއްޖެ މިހާރު ތުރޫކޮށް އެބަ ކާގޯ ވެސް އެބަ ފޮނުވަން ފަށައިފި އެކި ދިމަދިމާލަށް. ދިވެހިރާއްޖޭގެ އިރާދަ ކުރެއްވީތީ އަޅުގަނޑު މުސްތަޤްބަލު ވަރަށް އަލިކޮށް މި ދައްކަނީ އޭވިއޭޝަން އިންޑަސްޓްރީއެއް ރާއްޖޭގެ އުފެދުމުގެ. މާނައަކީ މަތިންދާ ބޯޓު ފަހަރުގެ ޕެސެންޖަރުންނާ ކާގޯ އުފުލުމަށް މަޑުކޮށްލާ ބަނދަރަކަށް ވެސް ދިވެހިރާއްޖެ ވާން ފެށުމުގެ އަލާމާތްތައް ފެށިއްޖެ މިހާރު. އެހެންވީމަ މި ހުރިހާ ގޮތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތާއެކީގަ ވަރަށް ނަސީބުވެރި ބައެކޭ ދަންނަވާނީ. އަދި އަޅުގަނޑު މި ސަރަހައްދު ގޮތުން އިރާދަކުރެއްވިޔާ މިހާރު މިއޮތީ ވަރަށް މުހިއްމު ވިޔަފާރި ގޮތުން، އަސްކަރީ ގޮތުން، އަދި މި ސަލާމަތްތެރި ސެކިއުރިޓީ ގޮތުން ވިސްނާއިރު ވެސް ހުރިހާ ފަރާތް ކައިރީ ވަށައިގެންވާ ގައުމުތަކަށާ އަދި ބޮޑެތި އެހެން ގައުމުތަކަށް ވެސް ގާތްކޮށް އުޅޭ. މި ދަނޑިވަޅު ހަމަ ފާހަގަކޮށްލަން މިވަގުތު މި އެމެރިކާގެ ބޮޑު މި އަސްކަރީ ބޭހެއް މިއޮތީ އަޅުގަނޑުމެންނާ ގާތްގަނޑަކަށް 600 މޭލު ކާރީގަ މިއޮތް. އާދެ، މި އަޅުގަނޑު މި ކިޔާ ފޯޅަވަހި ޑިއެގޯ ގާސިއާ އިނގޭތޯ. އެމެރިކާ އެ ދުނިޔޭގެ މިވަގުތު އަދި އެންމެ ބޮޑު ބާރުކަމަށް ބުނާ އެފަރާތުގެ ވަރަށް ބޮޑު ބޭސްއެއް މިއޮންނަ ދިވެހިރާއްޖެ ވަރަށް ކައިރި. އެހެންވީމަ، އެ ބޭހަށް ނުވަތަ އެމެރިކާ ހަމަލާ ދޭން ބަޔަކުވެސް ބޭނުންވާނެ ރާއްޖޭގެ ވައިގެ ސަރަހައްދާ، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު އެމީހުންގެ ހަމަލާ ދޭނެ އުޅަނދުތަކަށް ދެވޭނެ ގޮތެއް. އެކަމް އަޅުގަނޑުމެން އެކަމަކަށް އަޅުގަނޑު އިރާދަކުރެއްވީތީ ދިވެހިރާއްޖެ ސަރުކާރަކުން ވެސް ރައްޔިތުން ވެސް ނޭދޭނެ ހަނގުރާމަ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެންގެ ވައިގެ ސަރަހައްދު އަދި ކަނޑުގެ ސަރަހައްދު ވެސް އަދި ބިމުގެ ސަރަހައްދު ބޭނުން ކުރާކަށް. އެހެންވީމަ ހުރިހާ ގޮތަކުން އަޅުގަނޑު މިއަދު މީ ވަރަށް ދުނިޔެއަށް މުހިއްމު ގައުމެއް ގޮތުގަ މިއޮތީ. އާދެ، ގައުމީ ދުވަހުގެ ވާހަކަތައް ޕޯޗުގީޒުންގެ ވާހަކަތައް ނުދައްކާ ނުއެއް ދެއްކޭނެ. އެހެން ޕޯޗުގީޒުން މި ސަރަހައްދަށް ބަލާކަމުގަ ވާނަމަ، މި ސަރަހައްދަށް ދަތުރު ކުރެވޭނެ މަގެއް މި ހޯދީ 1498 ވަނަ އަހަރުގެ ތެރޭގަ. ދެން އޭގެ ކުރިން ވެސް ހަމަ މި ސަރަހައްދުގެ ތެރޭގަ ވިޔަފާރީގެ ގޮތުން މި ކޮންޓްރޯލް އަރަބިންގެ އަތުގަ އޮތްކަން ހަމަ ފާހަގަކޮށްލެވޭ. ދެން ޕޯޗުގީޒުންނާ އަރަބިން އަސްލު މި ވާދަޔަކީ ކޮބައިތޯ މި ދެބައި މީހުންގެ ތެރޭގަ އަދި މި ސަރަހައްދުގެ ވިޔަފާރި ކޮންޓްރޯލް މި ޕޯޗުގީޒުން މި ހޯދި ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ހަގީގަތުގަ ވަރަށް ގިނައިން އަޅުގަނޑުމެން އެބަ ދައްކަމު ވަސްކޯޑަ ގާމާ ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލި ދަތުރުގެ ވާހަކަ. ހަމަ ޕޯޗުގީޒުން މި ސަރަހައްދަށް އައި ވާހަކަ، ދިވެހިރާއްޖެއަށް އައި ވާހަކަ ދައްކާއިރުގަ މުޅިންވެސް އަޅުގަނޑުމެން މި ދައްކަނީ ވަސްކޯޑަ ގާމާ ވިލާތުން ފުރައިގެން، ޕޯޗުގީޒުން ފުރައިގެން އައިސް އެފްރިކާގެ ކަރަގަނޑު ބަލަމުން ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލާފަ އިންޑިއާ ކަނޑަށް ދަތުރުކުރެވޭނެ މަގެއް ހޯދައިފި. ދެންމެ ޑޮކްޓަރ އަލީ ޝަމީމް ވެސް ފާހަގަކުރެއްވި ފަދައިން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ނަސީބު ރަނގަޅުކަމުން އަޅުގަނޑުމެން އޮތީ ހަމަ ވަރަށް ބޮޑު ރަން ވަޅެއްގެ މަތީގަ ދެންނެވޭނީ. އިނގޭތޯ؟ އެއީ ހަމަ އަޅުގަނޑުމެންގެ ރާއްޖެ މިއޮތް ޖިއޯ ލޮކޭޝަން. މި ލޮކޭޝަންގަ ވިޔަފާރި ހިނގާތާ އެތައް ހާސް އަހަރެއް. އިނގޭތޯ؟ އެ ފާހަގަކުރެއްވިހެން އެފްރިކާޔާ، ހޮރުމޫޒާ، އޯމާނާ، ޔަމަނު ކަރަޔާ، މިއޮތް ބޮޑު ހިންދުސްތާނުގެ މި އެކި ވިޔަފާރި ބަނދަރުތަކާ، ސިލޯނާ، އަދި އެފަރާތުން އަސޭ ކަރަޔާ، މެލޭ ބައްރާ، ސިޔާމާ، އެ މިހާރުގެ ތައިލެންޑް، މި ހުރިހާ ތަންތަނެއްގެ ވިޔަފާރިތައް އެއްތަނުން އަނެއް ތަނަށް އޮޑިފަހަރުތައް ދަތުރު ކުރާއިރު، އޭރުވެސް މިހާރުވެސް މި ދަނީ ދިވެހިރާއްޖެ. ވީމާ، މި ކަނޑު ދުނިޔޭގެ ސުޕަޕަވަރަކަށް ވާން އެދޭ ކޮންމެ ބަޔަކު އަޅުގަނޑު އަބަދުވެސް ވާހަކަ ދައްކާހެން، ކަނޑު ކޮންޓްރޯލް ކުރަންޖެހޭ. މިސާލަކަށް އެންމެ ކުރިން މީގެ 2000 އަހަރު ކުރިން ރޯމަން އެމްޕަޔަރ، ރޫމީ، އިންޑިއާ ކަނޑުގެ އޯޝަން ޓްރޭޑް ކޮންޓްރޯލް ކުރި ޒަމާން ދިޔަ. އޭރު އެމީހުންނަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ސުޕަޕަވަރ އިނގޭތޯ. އޭގެ ފަހުން މީލާދުން ހަތްވަނަ ޤަރުނުން ފެށިގެން ޢަރަބިން އިންޑިއާ ކަނޑުގެ ވިޔަފާރީގެ ކޮންޓްރޯލް މި ގެންގުޅުނީ އިނގޭތޯ. ވީމާ ވަސްކޮޑަ ގާމާޔާ މި ޕޯޗުގީޒުން މި ކުރި ވާދަޔަކީ އަސްލު މުސްލިމުންނާ ކުރި ވާދައެއް. އޭރު އެއީ އިސްލާމުންގެ ރަންޒަމާން. އިސްލާމުންގެ ރަންޒަމާން ވެސް މަތި ދުނިޔޭގެ އިންޓަރނޭޝަނަލް ޓްރޭޑް މި ކޮންޓްރޯލް ކުރަނީ އިސްލާމް. ދެން އަންނަމާތޯ 1498އަކަށް. 1498އަކަށް އަންނައިރު އޭރުގެ ދުނިޔެ ސިފަ، މިހާރު މިސާލަކަށް ދެންމެ ޑޮކްޓަރ އަލީ ޝަމީމް ވެސް ފާހަގަކުރައްވާފި، މިއަދުގެ ދުނިޔޭގަ ސުޕަ ޕަވަރުންނަކީ މި އެމެރިކާޔާ، ދެން އެމެރިކާ، ދެން ދުނިޔޭގަ ބަސްކިޔާ ޤައުމުތަކަށް މިއުޅެނީ ހަމަ އެފަދަ ބާރާ ނުވަތަ ނިއުކްލިއަރގެ ބާރުން ބާރު ހޯދާން ތިބި ދުނިޔޭގެ އެންމެ ބޮޑު އިޤްތިޞާދީ ނަފާ ހިންގާ ޤައުމުތައް، ޗައިނާޔާ މިތަންތައް. އެޒަމާނުގެ ދުނިޔެ، 1498 ވަނަ އަހަރުގެ ދުނިޔޭގަ މިހާރު ހުރި ބައެއް ޤައުމުތައް ނުވެސް ނެތް އިނގޭތޯ. ނުވަތަ އޭރު ހުރި ބައެއް ޤައުމުތައް މިހާރަކު ނެތް. އޭރުގެ ދުނިޔޭގަ އިސްލާމުންގެ ސުޕަ ޕަވަރ ބާރު، އެންމެ ވަރުގަދަ ބާރަކަށް މިއޮތީ މިސުރުގަ އޮތް މަމްލޫކީ ވެރިކަން. އޭރު 1296 ހިސާބުގަ އިސްލާމުންގެ ވެރިރަށް ބަޣްދާދު ތަތާރުން އަރާ ތަޅާލި، އަރާ ޚަލީފާ އަވަހާރަކޮށްލި. ކޮށްލީމާ، ޢައްބާސީ ޚިލާފަތުގެ އަމީރަކު ޤާހިރާޔަށް ގެންގޮސްގެން މަމްލޫކުން އެތަނުގަ ޢައްބާސީ ޚިލާފަތް ދަމަހައްޓާގެން މި އަންނަނީ. އޭރު އަދި ތުރުކީ ދައުލަތް ޚިލާފަތަކަށް ނުވޭ. އިނގޭތޯ؟ ވީމަ ދުނިޔޭގެ ސުޕަ ޕަވަރަކީ ވަސްކޮޑަ ގާމާ އައިސް އިންޑިއާ ކަނޑަށް ދަތުރުކުރެވޭނެ މަގު މި ހޯދީ މަމްލޫކީންގެ ބާރު ދުއްވާލުމަށްޓަކާ. އިނގޭތޯ؟ އިސްލާމުންގެ ބާރު ދުއްވާލަން ނަޞްރާނީން ކުރި ވާދައެއް ވާދަޔަކީ. ވިލާތުގެ ވަރަށް ގިނަ ޤައުމުތަކުން ދިޔައީ އިންޑިއާ ކަނޑުގެ މި ވިޔަފާރި ކޮންޓްރޯލް ކުރެވޭނެ ގޮތެއް ހޯދަން. އެއީ އިސްލާމުންގެ އަތުގައި ވެލްތް، ނަފާވެރިކަން، މުއްސަނދިކަން. މިހާރު ބައެއްގެ އަތުގައި އިޤްތިޞާދު ހަލާކުކޮށްލީމާ، ދެން އެބަޔަކު ނައްތާލާކަށް ނުޖެހޭނެ ކޮންމެހެން ކަނޑިބަޑިން ހަނގުރާމަ ކުރާކަށް. އެ ބަޔަކު އަމިއްލައަށް ނެތޭނެ. އިނގޭތޯ؟ އެއީ ބަނޑުހާ ހޫނުކަން އާއްމުވެ، އަތްމަތި ދަތުވެ، މީހުންގެ ތެރޭގަ ރުޅިވެރިކަން ބޮޑުވެ، ދެން އެހެން ގޮސް ހުރިހާ ކަމެއް ވާނެތާ. އެހެންމަ އެ ބާރު ހޯދަން މި މަސައްކަތް މި ކުރަނީ. ވީމަ، ވަސްކޮޑަ ގާމާ މި ސަރަހައްދަށް އާރުގަ އޭނަޔަށް މި ފެނުނީ، 1498 ގައިސް އޭނަ ބަނދަރު ޖެހީ ކަލިކަޓަށް. އިނގޭތޯ؟ ކަލިކަޓުގެ ވިޔަފާރި ތެރޭގަވެސް އެންމެ ބޮޑަށް ޝާމިލުވެ މިއުޅެނީ އޭގެ ކޮންޓްރޯލް މިއޮތީ ޢަރަބިންގެ އަތުގަ ނުވަތަ މުސްލިމުންގެ އަތުގަ. ވީމަ ކަލިކަޓުގެ ރަސްގެފާނު ސާމޫތިރި ވަސްކޮޑަ ގާމާ ފައްސާލި. އިނގޭތޯ؟ ކާމިޔާބެއް ނުވި. އެތަނުގަ އެމީހުން މިތަނުގަ ވިލާތާ މިސަރަހައްދުގެ މުއްސަނދިކަން ފަރަގު ކުރާ ވަރަށް މުހިއްމު ހާދިސާއެއް އޮތް. ސަބަބަކީ ޕޯޗުގީޒު ރަސްގެފާނު ހިންދުސްތާނުގެ ރަސްރަސްކަލުންނަށް ހަދިޔާއެއް ދެއްވާފަ ހުރި އެއްޗިހި ތެރޭގަ މިހިރީ އެކި ބާވަތުގެ ފޭރާމާ މިކަހަލަ އެއްޗިހި. ރަނެއް ރިއްސެއް ނެތް. އިނގޭތޯ؟ އެކަމު މިސަރަހައްދުގެ އެހެން ތަންތަނުގެ ވެރިން އައިސް ތަންތަނުގެ ރަސްރަސްކަލުންނަށް ރަނުން ޖަވާހިރުން މި ވެދުން ކުރަނީ. މީގެން ވެސް އެނގޭ އޭރުގެ ވެލްތް އޮތީ ކޮން ބައެއްގެ އަތުގަކަން. ވީމަ، ވަސްކޮޑަގާމާ ކޭޕް އޮފް ގުޑް ހޯޕް ވަށާލި ދަތުރަކީ ނަޞްރާނީންނާ މުސްލިމުންނާ ކުރި ވާދައެއްގެ ނިމުން. އިނގޭތޯ؟ އިސްލާމީ ރަން ޒަމާން ނިމުމުގެ ފެށުން. އެ ފެށުމަކީ. ދެން އަޅުގަނޑުމެންނަށް އާދެ، އަޅުގަނޑުމެންނަކީ ކޮންކަހަލަ ދައުލަތެއްތޯ؟ މި އަހަރު މި ފުރެނީ އިސްލާމް ކަމަށް 900 އަހަރު. އަޅުގަނޑުމެން ދިވެހިންނަކީ މި ސަރަހައްދުގަ އޮތް އެންމެ މުސްކުޅި އިސްލާމީ ދައުލަތް. އިނގޭތޯ؟ ވީމާ، މިތަނަށް އިސްލާމުންނާ ކުރި ވާދަޔަކުން އާ ބަޔަކު، އިސްލާމުންނަށް މުސްލިމުންނަށް ނަޞްރު ދެމުން ދިޔަ، އިސްލާމުންގެ އޮޑިފަހަރުތަކަށް ހިމާޔަތް ދެމުން ދިޔަ ދައުލަތެއްގެ ބާރު ދުއްވާލަން އެމީހުން މަސައްކަތް ކުރާނެ. ވީމާ، ޕޯޗުގީޒުން ސާމޫތިރި ކަލިކަޓުން ފައްސާލީމަ، ކޮއްޗޭއަށް ގޮސް ކޮއްޗޭ މި ރަސްގެފާނާ ގުޅިގެން ދެން އެމީހުންގެ ހަންފަތުރަން މަސައްކަތް ކޮށްގަތީ. އިނގޭތޯ؟ މިތަނުގަ އެމީހުން ހަނގުރާމަ ކުރި، އެމީހުންގެ ޕަވަ ކޮންބައެއްތޯ ވަރުގަދައީ ބަލަން ޖެހޭނެތާ ހަނގުރާމައެއް ކުރަން. ހަނގުރާމައަކުންތާ ނިންމޭނީ ކޮންބައެއްކަން ވަރުގަދައީ. އެގޮތަށް ޕޯޗުގީޒުންގެ ކަންތައްގަނޑު މި ސަރަހައްދުގަ ބޮޑުވެގެން ގޮސް އައިސް ހިނގި ވަރަށް މަޝްހޫރު ހަނގުރާމައެއް އޮންނާނެ. އެ ހަނގުރާމައަށް އަޅުގަނޑު ދިވެހިކޮށްލާފަ ދަންނަވާނީ ދިޔޯގެ ހަނގުރާމަ. The Battle of Diu. މި ދިޔޯގެ ހަނގުރާމަ ހިނގީ ކޮންބަޔަކާތޯ؟ ބައްލަވާ، އެއްކޮޅުގަ ޕޯޗުގީޒުން، އަނެއްކޮޅުގަ މިތިބީ ގުޖުރާތުގެ ސުލްޠާނު، އިސްލާމީ ރަސްކަލެއް އިނގޭތޯ؟ މަމްލޫކީންގެ ވެރި ރަސްގެފާނު، އަނެއްކޮޅުން އިސްލާމުންގެ ރަސްކަލެއް އިނގޭތޯ؟ ހިޖާޒް ކަރަޔާ، ޔަމަނު ކަރަޔާ، މި އެންމެހާ ތަންތަނުގެ އަމީރުންނާ ވެރިން ފޮނުއްވި ބޮޑު މި ލަޝްކަރެއް. ވީމަ، މަމްލޫކީ ސުލްޠާން، ޤާހިރާގަ ހުންނެވި ޢައްބާސީ ޚަލީފާގެ އަމުރުފުޅާ އެއްކޮށް، މި އެއްކުރެއްވި ބޮޑު ލަޝްކަރާ އަނެއްކޮޅުގަ އޮތް ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކޮށްފަ، މަމްލޫކީންނަކީ ކަނޑު ހަނގުރާމައަށް މޮޅު ބައެއް ނޫން އިނގޭތޯ؟ ހަނގުރާމަ ކޮށްފަ މަމްލޫކީ ދައުލަތް ބަލިވި. މި ހަނގުރާމަ، ބެޓްލް އޮފް ޑިޔޫއަކީ ޕޯޗުގީޒުންގެ އިސްތިޢުމާރު ނުވަތަ ވިލާތުގެ އިސްތިޢުމާރު އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގަ ފެށިގެން ދިޔަ ދިޔުމުގެ މިންކަމަށް ތާރީޚީ ޢިލްމުވެރިން ކަނޑައަޅާ ހިސާބަކީ. އާދެ، މި ރާއްޖޭގެ ނޫނިޔާމު ކޮންމެ ގައުމެއްގެ ވެސް ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަށް އެހެން ބަޔަކު ވަންނަ އިރުގަ އަބަދުވެސް ދެކެވޭ ވާހަކައަކީ، އެ ގައުމެއްގެ ތެރޭގެ ސިޔާސީ ގޮތުން އޮންނަ ކަންތައްތަކުގެ ސަބަބުންނޭ އެ ދާޚިލީ ކަންތައްތަކުގެ ތެރެއަށް ވަދެވެނީ. ރާއްޖެއަށް ބެލިކަމުގަ ވީނަމަވެސް މިހާތަނަށް ހަމަ އެކި އެކި ހާދިސާތަކުގަ އަޅުގަނޑުމެންނަށް މި ތާރީޚު ދިރާސާ ކުރާ ފަރާތްތަކުން ވެސް ހަމަ ބުނަމުން ގެންދަނީ އެއްވާހަކައެއް. ކޮބައިތޯ ދާޚިލީ ކަންކަމާ ސިޔާސީ ހަމަޖެހުމާ އޮތް ގުޅުމަކީ؟ ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ގިނައިން ޢިލްމުވެރިން ވެސް ތާރީޚު ދިރާސާ ކުރާ، މުރާޖާ ކުރާ ފަރާތްތަކުން ވެސް ވިދާޅުވާނެ ކޮންމެ ފަހަރަކު ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލުނީ މީ އޭގެ ފަހަތުގަ ހުރީ ދިވެހިން މީހެކޭ ނުވަތަ ދިވެހިންނޭ. އާދެ، އެހެންވީމަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެރިކަމަކީ ހަމަ އެންމެ ގިނަ ބަޔަކު ދަހިވެތިވާ ކަމެއް. އެކަން ކުރެވޭނެ ކަމަށް ދެކޭ ވަރަށް ގިނަ ފަރާތްތައް ވެސް އެބަ ހުރި. އެއީ އެއަށް ވެރިކަމުން ލިބޭ ލައްޒަތާ އަދި އެކި އެކި، އާދެ، މި ޝަރަފާ އެކީގަ ދެއްތޯ އެކަމަށް ދަހިވެތިވާނެ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަވެސް މި އޮތީ ތާރީހީ ގޮތުން ބަލާއިރު، 1932 ވަނަ އަހަރާ ހިސާބަށް ބުނެވިދާނެ ކުރިން މިއޮތީ ހަމަ ވިރާސީ ވެރިކަން ނުވަތަ މަތިފުށުން އަންނަ ރަސްކަންތައް މި ހިނގަމުން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ވެރިކަމުގެ ތެރޭގަ ވެސް ކޯލި ތެރޭގަ ހަމަނުޖެހުމާ ދެބަސްވުންތައް އުފެދިގެން ދިޔަ. އެދާ ކޮންމެ ފަހަރަކު އަނެއް ފަރާތްތަކުން ދައްކާ ވާހަކަ އަޑުނާއްސަވާ ވެރިކަމުގެ ބާރުގަ ތިއްބެވި ބޭފުޅުން އަމަލުތައް ގެންގުޅުއްވާ ކަންކަން ކުރެއްވުމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ހިތި ނަތީޖާ މި ނުކުންނަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވެރިކަމުގެ ބާރު އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކެއް ބެހިގެން ދާނެ ގޮތެއް ނުވަތަ އެ ފަރާތްތައް ވެސް ވެރިކަމުގަ ބައިވެރިވެވޭނެ ގޮތެއް މި ހުދުމުހުތާރުކަން ނޯންނާނެ ގޮތެއްގެ މަތިން ބޮޑަށް އަދުލުވެރިކަން ގެނައުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އޭރުވެސް ނުކުރެވުނީމާ ދެން ބަދަލު ހިފުމުގެ ރޫހު ވަރަށް މައްޗަށް އަޅުގަނޑުމެން ތާރީހީ ފަތްފުށްތަކުން އެބަ ދައްކާ. އެހެންވީމާ، ބޭރުގެ ފަރާތްތަކުގެ އެހީ ހޯދުމުގެ ގޮތުން ޕޯޗުގީޒުން ވެސް ކޮޅަށް އައި، ހޮޅިން ވެސް މިކޮޅަށް އައި، ދެން ފަހުން އިނގިރޭސީން ވެސް މިކޮޅަށް އައީ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ފަރާތްތަކުން މި އަނެއް އެ ފަރާތްތަކަށް އެއްގޮތަކުން ބުނާނަމަ މަދަދު ހޯދާ ދައުވަތު ދިނުމާއެކީގަ އެ ފަރާތްތަކުން ވެސް ލިބޭ ފުރުސަތުގެ ބޭނުންވާނެ ބޭފުޅުންގެ ދެންމެ އަލާދީ ވިދާޅުވި ހަންފަތުރު ނުވަތަ އެމީހުންގެ ބާރާ ނުފޫޒު މި ފެތުރުމަކީ އެއީ އެމީހުންނަށް ގިނަ ދުވަހު އެމީހުންގެ ވެރިކަމަށް ބާރު ނުވަތަ އެމްޕަޔަ ބެލެހެއްޓޭނެ ނުވަތަ ދެމެހެއްޓޭނެ ގޮތްތަކެއް ގޮތުގަ މި އޮންނަނީ އެއްކަމަކަށް އެމީހުންގެ ބާރު ފެތުރުން ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދުވެސް ވިސްނަން ޖެހޭ ކަމެއް ގައުމީ ދުވަހު އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ވީހާވެސް ގައުމީ މަސްލަހަތު އިސްކޮށް، ގައުމު ބައިބައިވެގެން ނުދާނެ ގޮތެއްގެ މަތިން ގައުމަށް މި ލިބޭ މި ނަފާ ނުވަތަ މި ރައުސުލް މާލު ނުވަތަ މި ލިބޭ ތަނަވަސްކަން ބެހިގެން ދިޔުމަށާ އަދި މިކަމުގަ އެ ޝައުގުވެރިވާ ގާބިލް ފަރާތްތަކާ އެކު އެ ފަރާތްތަކުގެ ވެސް އެހީތެރިކަމާއެކީ ގައުމު ހިންގުމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ ތާރީހުން އަޅުގަނޑުމެންނަށް ވަރަށް ވަރަށް ހިތި ތަޖުރިބާތައް މިއޮތީ ކުރެވިފަ. އެހެންވީމަ ދާހިލީ ހަމަޖެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މަޝްވަރާ އިސްކުރެވެން ޖެހޭނެ، ވާހަކަ ދެކެވެން ޖެހޭނެ. މިއަދު މާ ފަސޭހަވާނެ. ބޭރުގެ ފަރާތްތައް އެހީތައް ހޯދާން އެކި ގޮތްގޮތުން ނުސިޔާނު ގޮތްތަކުން އަޅުގަނޑުމެންގެ ހަމަލާތައް އަންނަ. އޭރަކު ނުވިސްނޭ އަމިއްލަ މަސްލަހަތަށް ވިސްނިގެން ބައެއްގެ އެހީ ހޯދާނެ. ދެން އޭގެ ފަރާތުން، އެ ފަރާތުން އަޅުގަނޑުމެންގެ ގައުމަށް އަތުވެދާނެ ބޮޑު ނުރައްކަލަކަށް ނުވިސްނި ހިނގާދާނެ. އެއީ ގިނަ ފަހަރަށް މި ދިމާވާ ކަމެކޭ. އެހެންވީމަ އަބަދުވެސް ރައްޔިތުން ބާރުވެރިވާނެ، ރައްޔިތުންގެ އަޑު އެހިގެން، ރައްޔިތުން ބައިވެރި ކުރެވިގެން، އޭގެ ތެރޭގަ ލީޑަޝިޕަށް ނުވަތަ ވެރިކަމަށް މި ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފަރާތްތަކަށް ވެސް ބައިވެރި ކޮށްގެން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ އަޅުގަނޑުމެންގެ މި ވެރިކަމަށް ލޮޅުން ނާރާ ދާނެ ކަންކަން ކަމުގަ ބެލުން އިނގޭތޯ ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑުމެން ދެވަނަ ބޮޑު ހަނގުރާމައަށްފަހު އާދަޔާ ހިލާފު މި ކިޔާ ގޮތުން ވެއްޖިއްޔާ، މި އިނގިރޭސި ބަހެއްގަ ކިޔާ އުޅޭނެ ދެއްތޯ މި ސްޕްރިންގް އަންނަ ވާހަކަ. އެހެންވީމަ އެގޮތަށް ވަރަށް މި ފައްސިޔަކޮށް ވައިޖެހުން ދިޔަ ދުވަސްވަރެއްގަ ކުދި ގައުމުތަކަށް ވެސް މިނިވަންވެ އަލިފްދާލް މަޖިލީހުގަ ބައިވެރިވެވި ވަރަށް ގިނަ ކަންތައް ހިނގާ. އެކަމު މިހާރު ބައިނަލްއަގްވާމީ މަސްރަހަށް ބަލާއިރު އެހެން ކަހަލަ މި އޮއިވަރެއް އުފެދޭ ކަހަލަ ގޮތެއް އެބަ ދިމާވޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އަބަދުވެސް އަޅުގަނޑު މި ލިބުނު ނިޢުމަތާ އެކީގަ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިގުލާލް އަޅުގަނޑުމެންގެ މީހުންގެ ކިބާގަ އޮންނާނެ ގޮތަށް އަޅުގަނޑުމެންގެ ރައްޔިތުން އިންތިހާބު ކުރާ ވެރިން އަޅުގަނޑު މައްޗަށް އަމުރު މައުރޫފް ހިންގޭނެ ގޮތަށް ކަންކަން އޮތުން މުހިއްމު. އެހެން ނޫނިއްޔާ އެ ބައިބައިވެގެން ދާއިރު، ބަދަލުހިފުމުގެ ރޫހުގަ ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން ކަންކަން ކުރަން ފަށާއިރު، އެ ފަރާތްތަކުގެ ވިސްނުން އަދި މާ ތޫނުވާނެ، އެމީހުން އަތުގަ ވަސީލަތްތައް އޮވޭ، ބާރެއް އެބަހުރި. އެހެން އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ގައުމެއް އެކީގަ ހަމަ މި އެއްވެސް ކަހަލަ އަތަކަށް ޖެހޭ ގޮތަށް އަނދަގޮނޑިއެއް މި ކިޔާ ގޮތަށް ހަމަ ޖަހާ މި ހައްޔަރު ކޮށްލުން ދާން އިނގޭތޯ ގޮތަކަށް ދިއުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެން އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކު ވެސް އެންމެ އަޅުގަނޑުމެންނަށް ލިބިފަވާ އެންމެ ބޮޑު ނިޢުމަތަކީ މިނިވަންކަން. އަޅުގަނޑުމެންގެ މީހުން އަޅުގަނޑުމެންގެ މައްޗަށް މި އަމުރު މައުރޫފް ހިންގަމުން މި ގެންދަނީ. އަޅުގަނޑުމެން އިންތިހާބު ކުރަނީ މި ފަރާތްތައް. އެހެންވީމާ، އަޅުގަނޑުމެން މިއަދު ހިތަށް ގެންނަވަން ހިނގާ މި ގާޒާގަ އެ ހިނގަމުންދާ އަނިޔާވެރި އިނގޭތޯ މި ހަނގުރާމައެއް ދެއްތޯ އެ ދަނގަނީ. އެހެންވީމަ މި ކަންކަމަށް ވިސްނާއިރު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ކިހާވަރެއްގެ ކަންކަމެއް އެއީ އަޅުގަނޑުމެން އަމިއްލަ މިނިވަންކަން ގެއްލުމާ އެކީގަ އެ ބައެއްގެ އިސްތިއުމާރުގެ ދަށަށް ގޮއްސިއްޔާ ވާނެ ގޮތް. އެހެންވީމަ އަބަދުވެސް ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންޖެހޭނެ ދާޚިލީ ހަމަޖެހުން އޮންނަން ޖެހޭ. ދެން މިއަދު ކުދި ގައުމުތަކަށް ވެސް އެންމެ ބޮޑު މަދަދެއް ނުވަތަ ހިމާޔަތެއް މި ލިބެނީ ބައިނަލްއަގްވާމީ ގާނޫނުތަކުން، ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުން ނުވަތަ މި އޯގަނައިޒޭޝަން މި ކިޔާ އަލިފްދާލް މަޖިލިސް. މިތަންތަނުގެ އެހީ ރަނގަޅަށް ލިބިގެން އަޅުގަނޑުމެން އެ ބައިނަލްއަގްވާމީ ގާނޫނުތައް ރަނގަޅަށް ތަންފީޒު ކުރުމަށް ބާރުއަޅާ ބަޔަކަށް ވެސް ވާންޖެހޭނެ ކުދި ގައުމުތައް އަދި ހުރިހާ ގައުމުތަކެއް ވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަންކަމަށް ހޭލުންތެރިވެ، އަޅުގަނޑުމެންގެ ރައްޔިތުން މި ދާއިރާތަކުން ތަމްރީނުވެ، ހަމަ ހޭލާ ތިބުން ވަރަށް މުހިއްމު. އެއީ މިހާރު މި ދުނިޔޭގަ ދައުރުވަމުންދާ މި އޮއިވަރުތަކަށް ބަލާއިރު، ދިވެހިރާއްޖެއަށް ހަމަ ގޮންޖެހުންތަކާ ލޮޅުންތައް އަރަމުން އެބަ ދޭ. އެހެންވީމަ މިކަންކަމަށް އަޅުގަނޑު ވަރަށް ހުޝިޔާރުވެ ސަމާލުވެ ތިބެން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ހަމަ ކަނޑުގެ ދަރިންނޭ މި ކިޔަނީ ދެއްތޯ. ވަރަށް ކުޅަދާނަ ބައެއް ކަނޑަށް. އާންމުކޮށް ކުރީ އެއްޒަމާނެއްގަ ދެއްތޯ މާ ކުރިއެއްނު ހަމަ ވަރަށް ފަހުން މި 20 ވަނަ ގަރުނު ތެރޭގަ ދިވެހިރާއްޖޭގަ އެއް ސިނާއަތެއް ގޮތުގަ މިއޮތީ ޝިޕިން. ބޯޓު ދަތުރު ކުރުމުގެ ހިދުމަތް ދެމުން ގެންދިޔަ ޔޫރަޕްގަ ވެސް. އެހެން އާންމުކޮށް އޭރު ކިޔާ އުޅޭނެ ޔޫރަޕްގެ ކޮންމެ އުޅަނދެއްގަ ވެސް، ދަތުރުކުރާ އުޅަނދެއްގަ ވެސް ބޭނުން ވެޔޭ ދިވެއްސަކު ހުންނަން. އެއީ އެންމެ މޫސުން ގޯސްވެގެން ހުރިހާ ކުރޫން ހޮޑުލަމުން ގެންދާއިރު ދިވެހި މީހާ އެންމެންނަށް ފަރުވާ ދީ ހަމަ ރާސްލާ ދިމަދިމާ ދުވެލާ އުޅޭނެ. އެހެންވީމަ ދިވެއްސަކު ދެމީހަކު އަބަދުވެސް އެމީހުންގެ ބޯޓު ފަހަރަށް ވެސް ކުރިން ނަގާ ކަމަށް މި ކިޔަނީ. އެހެން އަޅުގަނޑުމެންނަކީ އެގޮތަށް ކަނޑަށް ގަދަ މި ކެރޭ ހިތްވަރު ގަދަ ބައެއް. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހިތްވަރު ހުންނާނެ ދުނިޔެވީ މި ބާވަތުގެ ލޮޅުންތަކަށް ހަމަ މި އިޖާބަ ދީ ސަލާމަތްތެރިކަން ހޯދޭނެ އެ ހުޝިޔާރުކަމާ ހުނަރުވެރިކަން އަޅުގަނޑުމެންގެ އެބަ ހުރި. އެހެން އެކަމް އަޅުގަނޑުމެންގެ ލީޑަރުން ވެސް އަދި ރައްޔިތުން ވެސް ވިސްނަންވީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ކަންކަމާ މަޝްވަރާ ކޮށްގެން އަދި އަފްހާމް ދީގެން އެއްބަޔަކު އަނެއްބަޔަކު ގުޅުން ބަދަހި ކުރުން، މުޅި ބައިބައިވެގެން ދިޔަ ނުދިނުން، އަދި އެންމެން ކަންކަމުގަ ބައިވެރި ކުރުމަށް. ދެން އަޅުގަނޑުމެން މި ސަރުކާރުން ވެސް ވަރަށް ގިނަ ކަންތައްތައް މިހާރު ވެސް އިއުލާން ކުރައްވާ އެންމެ ފަހު މިނިވަން ދުވަހުގެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވައިފި ދެއްތޯ. މި މަޝްވަރާ މަޖިލިސް އުފައްދަވާނެ ކަމަށް، ޒުވާނުންގެ މި ހަމަ އިންތިހާބު ކުރެވިގެން ޒުވާނުންގެ މި މަޖިލީހެއް ވެސް އުފައްދަވާނެ ކަމަށް. އެ ޒުވާނުން އަދި އަންހެނުންގެ ބައިވެރިވުން ރައްޔިތުން މަޖިލީހުގަ ވެސް މި އިތުރު ކުރެވޭނެ ގޮތަށް ކޯޓާ ސިސްޓަމެއް މި ގެނެވޭތޯ ވެސް ބައްލަވާނެ ކަމަށް. މިކަހަލަ މިދެންނެވިހެން ގައުމު އެކަތިގަނޑެއްގެ ބައިވަންތަކަމުގެ ހިފެހެއްޓުމުގަ ހަމަ މި ވަރަށް ރަނގަޅު އިސްނެންގެވުމެއް ކަމަށް އަޅުގަނޑު މި ދެކެނީ މިކަންކަމަކީ. އެހެންވީމަ ހުރިހާ ފަރާތްތަކުން ވެސް ބައްލަވަން ޖެހޭނެ އަޅުގަނޑުމެން އަތުން ހަމަ ދޫވެގެން އަޅުގަނޑުމެން މިނިވަންކަން ނުވަތަ މި އެއްވެސް ކަމެއް ބީވެގެން ގޮއްސިނަމަ ހޯދަން ވަރަށް އުނދަގޫވާނެ ދެން. އެހެންވީމަ ވަރަށް ސަމާލުވެ ހޭލާ އަޅުގަނޑުމެން ތިބެން އެބަޖެހޭ، ކަންކަމުގެ މައުލޫމާތު ހޯދާ މަޝްވަރާ ކުރެވެން ޖެހޭ. މީ ގައުމީ ދުވަސް، ގައުމުގެ މަސްލަހަތަށް، ގައުމުގެ ކުރިއެރުމަށް، ގައުމީ އެއްބައިވަންތަކަމަށް، ގައުމަށް އަތުވެދާނެ ލޮޅުންތަކާ އަޅާފާނެ ރެނދުތަކަށް ވިސްނަންވީ ޒަމާން. ދެން މާލާދީދީ ވިދާޅުވިހެން އިޤްތިޞާދު އެއީ ކޮންމެ އެއްޗެއްގެ ބަލަމާ ހިނގާ ފުރާނަ ކަމަށް. އެ ހަލާކުވެއްޖިއްޔާ އެ ގައުމެއް ވަރަށް ނިކަމެތިވެގެން ހިނގާދާނެ ވަރަށް އަވަހަށް. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑުމެން އެންމެން ވެސް މިއަދު ވިސްނަންވީ އެއް ދާއިރާ. އަދި އަޅުގަނޑުމެން ހަނދާން މި ކޮށްދިނީ އަޅުގަނޑުމެން ވެސް މި ކަންކަމުގަ އިޤްތިޞާދާ އެކުގަ އާދެ، މި އެތެރޭގެ މި ދަންނަވާ ދާހިލީ ހަމަޖެހުމާ އަދި ބޭރުގެ ޚާރިޖީ ކަންކަން ވެސް މިހާރު ގޮތުން ދަންނަވާނަމަ ވަރަށް ސްމާޓްކޮށް ގެންދަވަން އެބަޖެހޭ. އާދެ، މި ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ޕޯޗުގީޒުން ވެސް ހަމަ މި ސަރަހައްދަށް އަތްގަދަ ކުރަން ހަމަ އެންމެ ބޮޑު އެއްކަމަކަށް ދިމާވެގެން މިދިޔައީ މި ސަރަހައްދުގެ ގައުމުތަކުގަ މި ދާޚިލީ ގޮތުން އޮތް ހަމަނުޖެހުންތަކުގެ ސަބަބުން. އަލަށް ވިދާޅުވެދެއްވަފާނަންތޯ މިހާރު ރާއްޖޭގެ އޭރު ސިޔާސީ ގޮތުން ބަލާކަމުގަ ވާނަމަ ރާއްޖޭގެ އެތެރޭގެ ހާލަތު އޮތީ ކިހިނެއްތޯ؟ ހަގީގަތުގަ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ޕޯޗުގީޒުން މި ސަރަހައްދަށް އައިސް އެންމެ ފުރަތަމަ ވެސް އެމީހުން މި ސަރަހައްދު ދަސްކުރަމުން ގެންދިޔައީ. ދަސްކުރަމުން މި ގެންދިޔައީ މި ސަރަހައްދުގެ ވިޔަފާރި އެއްތަނުން އަނެއްތަނަށް މުދާ އަންނަނީ ކޮންކޮން ތާކުންތޯ، ވިޔަފާރީގެ ތެރޭގަ ޝާމިލްވެ މި އުޅެނީ ކޮންކޮން ބައެއްތޯ، މިހެން ދިރާސާ ކުރަމުން ގެންދިޔައިރުގަ، އަދި އެމީހުން މައުލޫމާތު އެއްކުރަމުން ގެންދިޔަ އެއްބަޔަކާ އަނެއްބައެއްގެ ޢަދާވަތްތެރިންނަކީ ކޮބާތޯ؟ އެހެންވީމާ ތާ ކަލިކަޓުން ފައްސާލީމަ، ކަލިކަޓުގެ ރަސްގެފާނަކީ ސާމޫތިރި. އިނގޭތޯ؟ އެއީ އެންމެ ބޮޑު، މި ކޮޗިންއަށްވުރެ މާ ބޮޑު ވިޔަފާރީގެ ބަނދަރެއް އެއީ. އަޅުގަނޑުމެން މިހާރުވެސް ބޭހަށްދާ ކޮޗިން ވާހަކަ މި ދަންނަވަނީ. އެ ސާމޫތިރި ރަސްގެފާނު ފައްސާލީމާ ދެވަނަ ފަހަރަށް އައިސް އެފަހަރު ދިޔައީ އިނގޭތޯ އަނބުރާ ޕޯޗުގީޒަށް. ގޮއްސަ ދެވަނަ އަރްމަދާގަ އައިސް ކޮއްޗޭ ރަސްގެފާނާ ގުޅުން ބަދަހިކޮށްގެން ކޮއްޗޭ މީގެ ތެރެއަށް ވަދެގަނެގެން ހަގީގަތުގަ އެންމެ ފުރަތަމަ އެމީހުން ކުރުވި ކަމަކީ ދެ ޤައުމު ޖެއްސުން. ކޮއްޗެއާ ސާމޫތިރިއާ ޖައްސާގެން ހަނގުރާމަ ކުރުވި. އެހިސާބަށް ވާހަކަ ބާއްވަވާ. ބާއްވާފަ އަޅުގަނޑުމެން ދައްކަމުން މި އަންނަނީ ޕޯޗުގީޒުންނާ ދުނިޔޭގެ ސުޕަ ޕަވަރާ މަމްލޫކީންނާ ކުރި ހަނގުރާމަ. ވީމަ މި މަމްލޫކީންގެ ސުޕަ ޕަވަރު މަމްލޫކީންގެ ކިބައިން ނެއްޓި ދުނިޔޭގެ ވޯލްޑް ޕަވަރ ޕޯޗުގީޒުން އާ ގޮތުގެ ވާހަކަ. ދެން އެކަން ކުރުމަށްޓަކާ އިންޑިއަން އޯޝަންގަ ވަށައިގެން މިހުރި ޤައުމުތަކުގެ ތެރޭގެ ދާޚިލިއްޔަތަށް ވަން ވާހަކަ. ވަންނަން ވެގެން ކޮއްޗެއާ ކަލިކަޓާ ޖެއްސި ވާހަކަ. މިހާރު އިންޑިއާއަކީ މިހާރު ރިޕަބްލިކް އޮފް އިންޑިއާ ގޮތުގަ އޮތަސް އޭރުގަ ވަރަށް ބައިވަރު މިނިވަން މުސްތަޤިއްލު މި އެކި އެކި ޤައުމުތައް ހުރި ބޮޑު ބައްރެއް އިނގޭތޯ. އެހެންވީމަ ކޮޗިންއަކީ ވެސް މިނިވަން ރަސްކަމެއް، ސާމޫތިރި ހުންނަ ކަލިކަޓަކީ ވެސް މިނިވަން ރަސްކަމެއް. އެއީ ދެ ޤައުމު ޖެއްސިއޭ މި ބުނާ ކަމަކީ. އަސްލުގަ ޕޯޗުގީޒު މީހުނަށް ދިވެހިރާއްޖޭގެ ސިޔާސަތަށް ވަންނަން ފުރުސަތު ދިނީ ކަންނަންނޫރު އަލީ ރާޖާއިންނޭ ކިޔާ އިސްލާމީ ބަޔަކު. އިނގޭތޯ؟ ދިވެހިންނަށް މި ސަރަހައްދުގަ އޮތް ހަމައެކަނި އިސްލާމީ ދައުލަތަކީ ދިވެހިރާއްޖެ ކަމަށް ވާއިރުގަވެސް، ރާއްޖެއަށް ފޫނުބެދޭ ވަރުގެ އެތައް ބޮޑެތި ގެއްލުންތަކެއް ދިން ބަޔަކީ އޭރުގަ ކަނޑުފޭރެން އުޅުން މާމަލީ، މަލީބާރީއޭ ކިޔާ، އެއީ މި ކަންނަންނޫރު އަލީ ރާޖާގެ ފެށުން. އިނގޭތޯ؟ އަދި އޭރު އެމީހުންނަކީ ރަސްކަލެއް ނޫން. މީ އެއްވެސް ބައެއް ނޫން. އެކަމް އެމީހުންނަކީ މަލާބާރުގެ ރަސްގެފާނުގެ މި ރަސްގެފާނަށް އިންޑިއާ ކަނޑުގެ ވިޔަފާރި ކޮންޓްރޯލް ކޮށްދޭން އޭނަ ގެންގުޅޭ ކަނޑުފޭރޭ ވައްތަރެއްގެ ބަޔަކު، އިސްލާމުންގެ ބަޔަކު. މި މީހުންގެ އުނދަގޫ ޕޯޗުގީޒުން މި ސަރަހައްދަށް އައިރު ރާއްޖެއަށް އޮތީ އިންތިހާ ދަރަޖައަށް ބޮޑުވެފަ. އިންތިހާ ދަރަޖައަށް މި ދަންނަވަނީ އިނގޭތޯ ރާއްޖެއިން އެތައް ލައްކަ ޑޮލަރެއްގެ މުދާ ހަމަ މިދެންނެވި ހިސާބު ހަދާފަ. އެތައް ލައްކަ ޑޮލަރެއްގެ މުދާ ކޮންމެ އަހަރަކު ފޭރޭ އިނގޭތޯ، ކޮންމެ އަހަރަކު. ތިލަދުންމަތީގެ މުޅި ނަފާވެރިކަން އެއްކޮށް ފޭރިގަންނަނީ މިބުނާ މާމަލީ. މި މާމަލީ މަސައްކަތް ކުރަމުން ގެންދިޔައީ ރާއްޖޭގެ ރަސްކަމަށް އޭނާގެ ކޮއްކޮ އިސްކުރަން ވެގެން އިނގޭތޯ. އޭނަ ބޭނުންވަނީ ރާއްޖެ އެއްކޮށް ކާލަން. އޭރުން އޭނަޔަށް ލިބުނީތާ ރަސްކަމެއް. މިހާރު މީނަޔަކީ ވަކި ރަސްކަލެއްގެ ދަރުގަ ކަނޑުފޭރެން އުޅޭ ބައެއް. އަދި އޭރު ކަންނަންނޫރުގެ މި އަމީރަކަށް ވެސް އޭނަ ނުވޭ، ޕްރިންސަކަށް ވެސް ނުވޭ. މާ ފަހުން އެތަން ވެސް އަތުލައިގަތީ. ވީމަ، މި އުނދަގޫތައް ޕޯޗުގީޒް މީހުންނަށް ފެނިއްޖެ އިނގޭތޯ. ޕޯޗުގީޒް މީހުންނަކީ މި ސަރަހައްދުގެ ވިޔަފާރި އެބަ ދިރާސާ ކުރޭ، މުދާތައް އަންނަ ތަންތަން އެބަ ދިރާސާ ކުރޭ، ކޮބާކަން މި ސަރަހައްދުގެ އެންމެ ވަރުގަދަ ޓްރާންސިޓް ޕޮއިންޓަކީ ޕޯޗުގީޒް މީހުންނަށް މި މައުލޫމާތު ދީފަ، މައުލޫމާތު ދިންކަން އެނގެނީ އެބައިމީހުންގެ ލިޔުންތަކުން. ބާބާ އަބްދުއްލާއޭ ކިޔާ ޕޯޗުގީޒު މީހުންގެ ޖާސޫސެއް އަދި ބޮޑު ވިޔަފާރިވެރިއެއް ރާއްޖެއަށް އައިސް ވަޒަންވެރިވެއްޖެ 1512 މިހާ ހިސާބުގަ، 1512އާ 19އާ ދެމެދުގަ އިނގޭތޯ. މި ޕޯޗުގީޒު މި ސަރަހައްދަށް އަދި އައިސްގެން މިވީ ގާތްގަނޑަކަށް 40އަކަށް އަހަރު. އޭނަ ޕޯޗުގީޒު ރަސްގެފާނަށް ފޮނުވާފައި ސިޓީއެއްގަ އެބަ ބުނޭ، These islands lie on a marvelous trade route. މި ރަށްތައް އޮންނަނީ ވަރަށް ނަފާވެރި މި ފައިދާ ބޮޑު މަގެއްގެ މަތީގައި. Ships from all over the world come here. މުޅި ދުނިޔޭގެ އެތަން މިތަނުން ބޯޓް ފަހަރު މި ރާއްޖެއަށް އާދޭ. ބައްލަވާ އިނގޭތޯ. ވީމަ މިހިސާބުން އެނގިއްޖެތާ މުޅި އިންޑިއަން އޯޝަންގެ ޓްރޭޑު މި ހިނގަނީ ރާއްޖެ ޓްރާންސިޓް ބަނދަރެއް ގޮތުގަ ބޭނުންކޮށްގެންކަން. ވީމަ ރާއްޖެ ހިފުން މަޖުބޫރު. ދެން ޕޯޗުގީޒުން ރާއްޖޭގެ ކަންތައްތައް ބެލިއިރު މާ ފަސޭހަ. މިއުޅެނީ ކަންނަންނޫރު ކަނޑުފޭރޭ މުސްލިމުންގެ ބަޔަކު ރާއްޖޭގެ މައްޗަށް އަދާވަތްތެރިކަން އިސްކޮށްގެން ދިވެހި ރާއްޖޭގެ ސިޔާސަތުގެ ހުރިހާވެސް ހަމަނުޖެހުމެއް އޭރުގައި މި ކަންނަންނޫރު މާމް އަލީއޭ ކިޔާ މީހާގެ ސަބަބުން އިނގޭތޯ. އޭނަ މި ކުރާ ކަމަކީ، އޭނަޔަށް ކަނޑުފޭރިގެން އަދި ކަނޑުގެ އެތައް ތަނެއް ކޮންޓްރޯލް ކޮށްގެން އޮޑިފަހަރުތަކުން އެތައް ޓެކްސެއް ދައްކާ. އެހެންވެ އޭނަޔަކީ ބޮޑު މިލިއަނަރެއް މިޒަމާނު ގޮތުން ކިޔަންޏާ. ހަމަ ކޮންމެ ކަމެއް ކުރުވުމުގެ ބާރު އޮތް މީހެއް. އެހެންވެ އޭނަ އެއްރަސްގެފާނު އޭނަޔާ ދެކޮޅު ވެއްޖެ، އެރަސްގެފާނު ބާލާފަ އަނެއްރަސްގެފާނު އިސްކުރޭ. ވީމަ ހިލާލީ ދަރިކޮޅުގެ ތެރޭގަ އެހާ އަމީރުން ގިނަ، ޕްރިންސުން ގިނަ. ވީމަ އެއް ޕްރިންސަކަށް ފައިސާ ދީގެން އެ ޕްރިންސު ކަންނަންނޫރަށް ގެންގޮސް އަނެއްކާ އޭނަ ގެނެސް ރާއްޖޭގެ ތަޚްތަށްލާ. މި ލިޔެކިޔުންތަކުން، ޕޯޗުގީޒުގެ ލިޔެކިޔުންތަކުން ފެންނަން ހުރި ޚަބަރު އިނގޭތޯ. އެއް ލިޔުމެއްގަ ޕޯޗުގީޒުގެ ގަވަރުނަރުކަން ވެސް ކުރި މަޝްހޫރު އަލްފަންސޯ އަލްބާކޫކީ 1512 ވަނަ އަހަރު ޕޯޗުގީޒު ރަސްގެފާނަށް ފޮނުއްވާފައި ސިޓީއެއްގަ އޮވެ ވިދާޅުވެފަ، ތިމަންނަ ކަންނަންނޫރު ކަނޑުފޭރޭ މާމް އަލީއާ ބައްދަލުވެގެން ޚަބަރުތައް ހޯދިއިރުގަ ތިމަންނާޔަށް ޚަބަރު ލިބުނީ، އޭނާ ބުނެފިއޭ، ރާއްޖޭގަ އިހު ހުރި ރަސްގެފާނު ރަސްކަމަށް އައީ ތިމަންނާގެ ފައިސާ ބޭނުންކޮށްގެންނޭ. އެހެންވީމާ، އެކަމަކު މިހާރު ތިމަންނަ އޭނާޔާ ނުރުހެމޭ. ތިމަންނާ މިއުޅެނީ އޭނާގެ އެއްބަނޑު އެއްބަފާ މި ކޮއްކޮ ރަސްކަމަށް އިސްކުރަން ވެގެންނޭ. މީ ކޮން ވާހަކައެއްތޯ؟ 1512 ވަނަ އަހަރު މި ހިނގި ހާދިސާއަކީ މަޝްހޫރު ކަޅު މުހައްމަދު ރަސްގެފާނު ރަސްކަމުން ބާލާފާ، އޭނާގެ ކޮއްކޮ ޔޫސުފް ރަސްގެފާނު ރަސްކަމަށް އިސްކުރި ވާހަކަ މި ސިޓީން މި އެނގެނީ. ވީމަ، މި ދާޚިލީ ކޯޅުންގަނޑު ރާއްޖޭގަ އިންތިހާ ދަރަޖައަށް ބޮޑުވުމުގެ ނަތީޖާއަކީ ދިވެހި ރާއްޖެއަށް މަލީބާރީގެ ކިބައިން ސަލާމަތް ވުމަށްޓަކާ ޕޯޗުގީޒުންގެ އެހީއަށް އެދެން މަޖުބޫރުވީ. އެ ހާލަތު ޕޯޗުގީޒުން ވެސް އުފެއްދި އިނގޭތޯ. އެއީ މި ދަންނަވާ ވާހަކަ. ދެކޮޅުގަ ތިބެގެން ކުޅެގެން މި ކަންނަންނޫރު އަލީ ރާޖާގެ ކިބައިން ރާއްޖެ ސަލާމަތް ވުމަށްޓަކާ ދިވެހި އޮޑިފަހަރުތައް ފޭރެނީ، މުޅި ތިލަދުންމަތި ފޭރެނީ، ބައެއް ފަހަރު އައިސް އެބަހުރި ރަށްރަށް އެކީ ފޭރިގެން، މީހުންނާ އެކީ ފޭރިގެން ފަޅުކޮށްފަ ވެސް ގޮއްސަ އިނގޭތޯ. އެމީހުންނަށް ބޭނުންވާ ވަރަށް މި ޓެކްސް ނުދައްކައިފިއްޔާ. މިހާ އުނދަގޫ ބޮޑުވީމާ ކަންނަންނޫރު މީގެ އަލީ ރާޖާއިން ކިބައިން ސަލާމަތް ވުމަށްޓަކާ ރާއްޖޭން މި ހުށައެޅި ސަފީރުން ފޮނުއްވީ ޕޯޗުގީޒުންގެ އަރިހަށް. ފޮނުއްވާ މި ބުނަނީ މަލާބާރީއަށް މި ދޭހާ ފައިސާ ތިމަންނަމެން ކަލޭމެންގެ ގަވަރުނަރަށް ދީފާނަމޭ، ތިމަންމެންނަށް އޭނާގެ ކިބައިން ސަލާމަތްކޮށްދޭ. ވީމަ، މި ޖާގަ މި ހުޅުވުނީ ސިޔާސީ ދާޚިލީ ކޯޅުން، ރަސްކަން ބަދަލުކުރުމާ، ރަސްކަން މި ވެއްޓުމާ، އިސްވުމާ، އެކި ރަސްކަލުން އިރުކޮޅުކޮޅާ މި ބޭރަށް ގޮސް އެއްކަލަ އަލީ ރާޖާ ކިބައިން އައުމަށް. މި ހާލަތުގެ ސަބަބުން ކަޅު މުހައްމަދު ރަސްގެފާނަށް މަޖުބޫރުވެ ވަޑައިގަތީ ޕޯޗުގީޒުންގެ އެހީ ހޯދަން. އެހިސާބުން ޕޯޗުގީޒުންނަށް ރާއްޖޭގެ ދާޚިލިއްޔަތަށް ވަނުމުގެ ދޮރު ހުޅުވިގެން މިދިޔައީ މީލާދުން 1519 ވަނަ އަހަރާ ހިސާބު. 1520 ވަނަ އަހަރު އޮތް ޕޯޗުގީޒު ލިޔުމަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ޞަރީޙަކޮށް އެބަ އެނގިގެން ދޭ، އޭރުގަ މި ރާއްޖޭގަ ކޯއްޓޭ ބިނާ ކުރުމުގެ މަޝްވަރާތައް ކަޅު މުހައްމަދު ރަސްގެފާނާ މި ޕޯޗުގީޒުންނާ ދެމެދުގަ މުއާހަދާއެއް މި ވެއްޖެ ކަމަށް. އެ ކޯއްޓޭ ބިނާކުރުމުގެ ބޭނުމަކީ ވެސް ކަނޑުފޭރޭ ކަންނަންނޫރު އަލީރާޖާއިން ކިބައިން ރާއްޖެ ސަލާމަތް ކުރުން ކަން. އަދި ރާއްޖެއިން ވަނީ އޭރު އެތައް ހަންދަރެއްގެ މަހާ އެތައް ބަހަރެއްގެ ރޯނު، ބަހަރަކީ އޭރުގެ ކިލޯހެން ކިޔާ އަދަދެއް. އިނގޭތޯ؟ އެތައް 500 ބަހަރުގެ ރޯނު ޕޯޗުގީޒަށް ދައްކާނެ ކަމަށް، ދިވެހި ރޯނު ދައްކާނެ ކަމަށް އަހުދުވެފަ. ވީމަ، ކަޅު މުހައްމަދު ރަސްގެފާނު އޭރު އަނެއްކާ ދެވަނަ ފަހަރަށް އައިސް ރަސްކަމަށް އިސްވެވަޑައިގެންފި. އިނގޭތޯ؟ އެފަހަރު ވެރިކަމުގަ ހުންނެވި 15 އަހަރު. އަނެއްކާ ވެއްޓުނު. ވީމަ، ދާޚިލީ ކޯޅުން ޕޯޗުގީޒު މީހުންނަށް ރާއްޖެއަށް ވަނުމުގެ ފުރުސަތު، ޙަސަން ރަސްގެފާނު ކާފަރުވެ ވަޑައިގެންނެވުމާ ހަމަޔަށް ރާއްޖެ އޮތީ ޕޯޗުގީޒުންނަށް ޖިޒީ ދީގެން ނުވަތަ ވެދުން ފޮނުވައިގެން އޮތް ދައުލަތެއްގެ ގޮތުގަ މި މީހުންގެ ކިބައިން ސަލާމަތްވާން ވެގެން. ވީމަ ހަމަ ތި ފާހަގަ ކުރެއްވިހެން ދާޚިލީ ހަމަނުޖެހުން ޕޯޗުގީޒު މީހުންނަށް ވެސް ރާއްޖޭގެ ޝާހިއްޔަތަށް ވަނުމުގެ ދޮރު ހުޅުވައިދިނީ. އަދި ތި ދެންނެވި ގޮތަށް ހަމަ މި ރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށަށް ދިޔުމަށް ނޫނީ އާއްމު އިސްތިއުމާރުގެ ދަށަށް މި ދިޔުމަށް ޙަސަން ރަސްގެފާނުގެ ވެސް ހަމަ ވަރަށް ބޮޑު ދައުރެއް އޮތްކަން ހަމަ ފާހަގަކުރެވޭ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަޑުއިވުނު ވާހަކަތަކަށް ބަލާއިރުގަ ވެސް މި ޙަސަން ރަސްގެފާނު ޢަމަލު ކުރެއްވި ގޮތުގެ މައްޗަށް ކުޑަކޮށް އަލިއަޅުއްވާލަދެއްވާނެތަ؟ އާދެ، ދެންމެ އަޅުގަނޑު ފާހަގަކުރިހެން ކަޅު މުހައްމަދު ރަސްގެފާނަށް މަޖުބޫރުވެ ވަޑައިގެންނެވީ ރާއްޖޭގެ އެތެރޭގެ ދާޚިލިއްޔަތު އެހާ ގޯސް، އިރުކޮޅުކޮޅާ ކޮންމެސް އެހެން ކުރިން ބޭލި ރަސްކަލެއްގެ ދަރިކަލެއް ނޫނީ ރަސްކަލެއްގެ ކޮއްކޯފުޅަކު ނުކުމެ، އަނެއްކާވެސް ކަންނަންނޫރު އަލީރާޖާއިންގެ މީހުންނާ ގުޅިގެން އެހީ ހޯދަން އައިސް ރަސްކަމަށް އެބަ ދަޢުވާ ކުރޭ. ކަންނަންނޫރު އަލީރާޖާއިން އެބަ ބޭނުންވޭ އެމީހުންގެ ފުރިހަމަ ކޮންޓްރޯލް ދަށުގަ ރާއްޖެ ބާއްވަން. އެއީ ލިބޭ ނަފާގެ ބޮޑުކަމުން. އިނގޭތޯ؟ އެއްކަލަ ބާބާ ޢަބްދުﷲގެ ބަސް ހަނދާން ކުރައްވާ. These islands lie on a marvelous trade route. އެއީ މި ހުރިހާ ވެސް މައްސަލައެއް. އިނގޭތޯ؟ ދެން އެހެންވީމަ، ޕޯޗުގީޒުންނަށް ޖިޒީ ދީގެން އޮންނަ ދައުލަތަކަށް ކަޅު މުހައްމަދު ރަސްގެފާނު ރާއްޖެ ހެއްދެވި ފަހުން، ދެން ޕޯޗުގީޒުން ގޮސް މިދަންނަވާ ކަންނަންނޫރު އަލީރާޖާގެ މި ފެށުން، އަސްލު މިދަންނަވަނީ މާމަ ޢަލީ. އިނގޭތޯ؟ އެ މާމަ ޢަލީ މަރާލި ޕޯޗުގީޒުން. މަރާލާ ރާއްޖޭގެ އެ އުނދަގޫތަކުން ސަލާމަތްވެއްޖެ. އިނގޭތޯ؟ ދެން އަމާން ދުވަސްވަރެއް މި އައީ. އައިސް ކަޅު މުހައްމަދު ރަސްގެފާނުގެ ދަރިކަލުން މި ޝީރާޒީ ޙަސަން ރަސްގެފާނޭ މި ކިޔަނީ. ޙަސަން ރަސްގެފާނުގެ ރަސްކަން ނިމި، އަނެއްކާ މުޙައްމަދު ރަސްގެފާނު ރަސްކަމަށް އިސްވެވަޑައިގެންފަ، ކަޅު މުހައްމަދު ރަސްގެފާނުގެ ކާފަ ދަރިކަލުން. އިނގޭތޯ؟ އިސްވެވަޑައިގެންފަ، އެ މުޙައްމަދު ރަސްގެފާނު ޤަތުލުކޮށްފަ ރަސްކަމަށް މި އަރަނީ މަޝްހޫރު ކާފަރުވި ޙަސަން ރަސްގެފާނު. އަދި އޭރު ކާފަރެއް ނުވޭ. މިހާރު 1550އާ ހަމަޔަށް މިއޮތީ އަހަރުތައް އައިސް. އިނގޭތޯ؟ 1550 ވަނަ އަހަރު މި ކާފަރުވި ޙަސަން ރަސްގެފާނު ރަސްކަމަށް އިސްވެ ވަޑައިގެންފަ، އެ ރަސްގެފާނު 2 އަހަރެއްހާ ދުވަހު ތަޚްތުގަ އިންނަވާފަ، ރާއްޖޭން ފުރާވަޑައިގަތީ 1552ގަ. އިނގޭތޯ؟ ތާރީޚުގަ އޮންނަނީ 1 އަހަރާ 6 މަސް ދުވަހޭ ވެރިކަން ކުރެއްވި. އެކަމަކު، ރަނގަޅަށް އެ އަހަރުތަކުގެ ތާރީޚުތައް ޖެހީމަ އެނގޭ ގާތްގަނޑަކަށް 2 އަހަރާ 6 މަސް ދުވަހު ތަޚްތުގަ އިންނެވިކަން މި ޙަސަން ރަސްގެފާނު. ދެން މި ވަޑައިގަތީ މި ކޮއްޗިއަށް. ކީއްވެގެންތޯ ރަސްކަމުގަ ހަމަ ސީދާ ފުރިހަމަ ބާރާ އާރުގަ އިން މީހަކު އަނބުރާ ކޮއްޗިއަށް ގޮއްސަ ރަސްކަން ދޫކޮށްލާފަ ނުވަތަ ރަސްގެފާނުގެ މި ތަޚްތު ހުހަށް ބަހައްޓާފަ، އަމިއްލައަށް ރަސްގެފާނު ކޮއްޗިއަށް ވަޑައިގެންފަ، ދެން އަނެއްކާ ރަސްކަން ހޯދަން މިއުޅުއްވަނީ؟ މީ ވިސްނަން ޖެހޭ ސުވާލެއް. އެއީ ދެންމެ ތި ފާހަގަ ކުރެއްވިހެން، ރާއްޖޭގެ ދާޚިލިއްޔަތުގެ ކަންތައްތައް ގޯސްވެގެން ފުރާނަފުޅަށް ނުރައްކާ ވެދާނެ ކަމަށް ހީފުޅުވެގެން، ތިމަންނާގެ ޢަދާވާތްތެރިންތައް މުޅި ޤައުމުގަ ވަށާލާފަ އޮވެގެން، ޙަސަން ރަސްގެފާނު ފުރާވަޑައިގެންނެވީ ކަމަށް ތާރީޚީ ލިޔުންތަކަށް ބަލާފަ އެ މަންޒަރު ކުރަހާލެވެނީ. އިނގޭތޯ؟ އެގޮތަށް. ދެން އެތާ ވަޑައިގެންފަ ކުއްލިއަކަށް 2 އަހަރެއްހާ ދުވަސް ފަހުން ޣައިރު ދީނަށް އެނބުރި ވަޑައިގެންފި. އިނގޭތޯ؟ މި ހުރިހާ ދުވަހެއްވެސް ތަޚްތު ހުރީ ހުހަށް. އެއްވެސް ބޭފުޅަކު އިސްވެވަޑައެއް ނުގަންނަވާ. ތާރީޚުގަ އޮންނަނީ އެރަސްގެފާނު ކޮއްޗެއަށް ވަޑައިންނެވިތާ 4 އަހަރު ވުމަށް ފަހު އަބޫބަކުރު ރަސްގެފާނު ތަޚްތަށް އިސްވެވަޑައިންފިޔޭ. އޭގެ މާނައަކީ ޙަސަން ރަސްގެފާނު 1552ގަ ފުރާވަޑައިގެންފަ، 1556 ވަނަ އަހަރާ ހަމަޔަށް އައިރުގަވެސް ދިވެހިރާއްޖޭގެ ތަޚްތުގަ އެއްވެސް ބޭފުޅަކު ނެތޭ. ދެން ވިސްނާ ދާޚިލިއްޔަތު އޮތްގޮތް އެހެންވީމަ. ރަސްކަލަކު ނެތް. އިނގޭތޯ؟ ރަސްކަން މި ހިންގަނީ، ރަސްކަލަކު ނެތީމާ ރަސްކަން ހިންގާ މަޖިލީހެއް ކިޔާ މަޖިލީހަކު. އެއީ ބޮޑުންގެ މަޖިލީހެއް. އިނގޭތޯ؟ ތަޚްތު ހުހަށް ބަހައްޓާ. އެހެން ހުރެފަ، ޙަސަން ރަސްގެފާނު ކާފަރުވެ ވަޑައިގަތީމާ، ދެން ކާފަރު ރަސްކަލެއްގެ ނަންފުޅު މައްޗަށް ދިވެހި ރަސްކަން ނުބާއްވަން ވެގެން، ރަސްކަމުގެ ތަޚްތަށް މި އިސްވެ ވަޑައިގަތީ އިސްކުރީ، އިބްރާހިމް ފާށިނާ ކިލެގެފާނުގެ މި ދަރިކަލުން އަބޫބަކުރު. އިނގޭތޯ؟ މި އަބޫބަކުރު ރަސްކަމުގެ ތަޚްތަށް އިސްވެވަޑައިގެން ގަން ޚަބަރު ލިބިވަޑައިގަތީމާ، ޙަސަން ރަސްގެފާނު ކޯފާވި. ކޯފާވެގެން ޕޯޗުގީޒުންނަށް މި ދަންނަވަނީ ތިމަންނާގެ ތަޚްތު ގެއްލިއްޖެ. ވީމާ ޕޯޗުގީޒު މީހުންގެ އަތަށް ސިޓީ ފޮނުއްވައިގެން، ޙަސަން ރަސްގެފާނު ޕޯޗުގީޒު ގަވަރނަރަށް ދަންނަވައިގެން ފޮނުއްވި ބޮޑު ހަނގުރާމާގެ ވަފުދެއް. މީ ޕޯޗުގީޒު މީހުން ރާއްޖެއަށް ފުރަތަމަ ފަހަރަށް ހަނގުރާމައަށް އައި ފަހަރަކީ. އިނގޭތޯ؟ ހަމަ ދާޚިލީ ކަމެއްގެ ސަބަބުންނެއް ނޫންތޯ؟ ވަޑައިގެން ޕޯޗުގީޒު މީހުން ރާއްޖެ އައިސް ހަނގުރާމަ ކޮށްފަ އެފަހަރު ހަނގުރާމައިން ބަލިވި. އިނގޭތޯ؟ މިހާރު ޕޯޗުގީޒުންގެ ދަށަށް ރާއްޖެ ދިޔަ ވާހަކަ ދައްކާއިރުގަ ފުރަތަމަ އެ ކިތައް ފަހަރު ބަލިވެގެންތޯ ރާއްޖެ ހިފުނީ؟ މީވެސް ދައްކަން ޖެހޭ ވާހަކައެއް. ފުރަތަމަ ފަހަރު ހަނގުރާމައަށް އައިސް ބަލިވެގެން ދިޔައީ. ދެން ރާއްޖޭގަ ހިނގި ދާޚިލީ ހަމަނުޖެހުމެއްގެ ތެރެއިން އަބޫބަކުރު ރަސްގެފާނު ގަތުލު ކުރަނީ ބަޔަކު. އިނގޭތޯ؟ ގަތުލު ކުރީ ދެން އެކި ބޭފުޅުން އެކި ބޭފުޅުންނަށް ނިސްބަތް ކުރޭ. ގަތުލު ކުރުމަށް ފަހުގަ އަނެއްކާވެސް 2 އަހަރެއްހާ ދުވަހު ތަޚްތު ހުހަށް ހުރުމަށް ފަހު، ދެން ރަސްކަމުގެ ތަޚްތަށް މި އިސްވެ ވަޑައިގަންނަވަނީ މަޝްހޫރު ޝަހީދުވި އަލި ރަސްގެފާނު. އިނގޭތޯ؟ މި ރަސްގެފާނު އަނެއްކާ ތަޚްތަށް އިސް އެއްކަލަ 2 އަހަރެއް ވަންދެން ތަޚްތު ހުހަށް ހުރިއިރު ޕޯޗުގީޒުންނަށް ވެސް ނާދޭ. ދެން ބަލިވެގެން ގޮއްސަވެސް. އަލި ރަސްގެފާނު ތަޚްތަށް އިސްވެ ވަޑައިގަތީމާ، އަނެއްކާ ޙަސަން ރަސްގެފާނު ފޮނުއްވަނީ ހަނގުރާމަޔަށް. އިނގޭތޯ؟ އެގޮތަށް ތިންވަނަ ފަހަރު ފޮނުއްވި ފަހަރުން އަލި ރަސްގެފާނު ޝަހީދުކޮށްފާ، ޕޯޗުގީޒު މީހުން ރާއްޖޭގެ ވެރިކަން މި ހިފީ. މިތަނުގަ ފާހަގަކޮށްލަން ޖެހޭ ނުކްތާއަކީ، ސީދާ ރާއްޖެ ދިޔައީކީ ޕޯޗުގީޒު މީހުންގެ ކޮލޮނީއަކަށް ނޫން. އިނގޭތޯ؟ އެއްވެސް އިރަކު ޕޯޗުގީޒު ރަސްގެފާނުގެ ނަންފުޅު މައްޗަށް ދިވެހިރާއްޖެ ހިންގާފައެއް ނެތް. އިނގޭތޯ؟ ދިވެހިރާއްޖެ ހިންގީ އެމީހުން ޕަޕެޓު ރަސްކަލެއް ގޮތުގަ ގެންގުޅެމުން ދިޔަ ކާފަރުވި ޙަސަން ރަސްގެފާނުގެ ނަންފުޅު މައްޗަށް. އަނދިރި އަނދިރިންނަކީ ޙަސަން ރަސްގެފާނުގެ ޤާއިމް މަގާމެއްގެ ގޮތުން ރާއްޖޭގެ ވެރިކަން ކުރައްވަން ހުންނެވި ފަރާތް. އެ ވެރިކަން ހިންގާދޭން ތިބީވެސް ޙަސަން ރަސްގެފާނުގެ އާއިލީ ތިމާގެފުޅު ބޭފުޅުން، ރާއްޖޭގެ ހަމަ ހިލާލީ ދަރިކޮޅުގެ ޝާހީ ބޭފުޅުން. ވީމާ، ދިވެހިރާއްޖެ 16 އަހަރާ 11 މަސްދުވަހު އޮތީކީއެއް ޕޯޗުގީޒުންގެ ކޮލޮނީއެއް ގޮތުގައެއް ނޫން، އެކަމަކު ޕޯޗުގީޒު މީހުންގެ ޕަޕެޓް ސްޓޭޓެއް ގޮތުގަ، ޕަޕެޓް ދައުލަތެކޭ ކިޔާނީ. އިނގޭތޯ؟ އެމީހުން ބޭނުން ނުވާ ގޮތަކަށް ކަމެއް ނުހިނގާނެ. ޙަސަން ރަސްގެފާނު އެތާގަ ބަންދުވެފަ މި ހުންނަނީ. އިނގޭތޯ؟ އެބޭފުޅުންގެ އަތްޕުޅު ދަށުގަ. އެހެންވީމަ، އެގޮތަށް ރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށަށް ދިޔަ ޙަސަން ރަސްގެފާނު ކޮއްޗެއަށް ވަޑައިންނެވި ހާދިސާގަވެސް އަޑީގަ މިއޮތީ ހަމަ ދާޚިލީ ކޯޅުމާ، ރާއްޖޭގެ ރަސްކަމަށް ވާދަކުރަން ތިއްބެވި ބޭފުޅުންގެ ގިނަކަމާއެކު އުފެދުނު ބިރުވެރިކަމެއްގެ ތެރެއިން އެރަސްގެފާނު އެކޮޅަށް ވަޑައިގެން، ދެން އެމީހުންގެ ތެރޭގަވެސް އޮތް، ޕޯޗުގީޒު މީހުންގެ ތެރޭގަވެސް އެމީހުންގެ ހަންފެތުރުމުގެ ކަންތައްގަނޑު. އެއީ ދީން ފެތުރުން. އިނގޭތޯ؟ އެހެން އެގޮތުގެ ތެރެއިން މި ޖެސުއިޓް ކޮންމެސް ފަރާތެއްގެ އަތްޕުޅު މައްޗަށް ކަމަށް ވަނީ ޙަސަން ރަސްގެފާނު ޣައިރު ދީނަށް މި އެނބުރިވަޑައިގަތީ. ނަޞްރާނީ ދީނަށް. އެއީވެސް އެމީހުންގެ ފުރިހަމަ ބާރު ހޯދުމަށްޓަކާ ކުރެއްވިހާ ކަންކަން، އޭގެ ތެރެއިން ދެން މި ހިނގާދިޔަ ކަންކަން، ދެންމެ މި ދެންނެވި ކަންކަން ހިނގާދިޔަ. އާދެ، މި ރާއްޖޭގެ ތާރީޚަށް ބަލާކަމުގަ ވާނަމަ، އަލި ރަސްގެފާނު މި ޝަހީދުވުމަށް ފަހުވެސް 16 އަހަރާ ގާތްގަނޑަކަށް 11 މަސް ދުވަހު ޕޯޗުގީޒުންގެ ހަމަ އަތްދަށުގަ ރާއްޖެ އޮތްކަމަށް މި ބެލެވެނީ. ދެން އެ ފަރާތުގެ މި ބާރުގެ ދަށުން ރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ ވަރަށް ކެރިގެން ދިވެހިންގެ ތެރެއިން ބަޔަކު ނުކުންނެވި. ދެން މި ބަތަލުންގެ ކިބައިން އަޅުގަނޑުމެންނަށް މި ފެންނަ ލީޑަރޝިޕްގެ ކޮލިޓީގެ މައްޗަށް ކުޑަކޮށް އެއްޗެއް ވިދާޅުދެއްވަފާނަންތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ތާރީޚުވެސް ދުށް އެންމެ ބޮޑު ޖިހާދެއް، ޤުރުބާނެއް ރާއްޖޭގެ މިނިވަންކަން ދެމެހެއްޓުމަށް، ހޯދުމަށް، އާދެ، މި ގެންދެވި ބޭފުޅަކީ، އާދެ، މިއަދުގެ ގައުމީ ދުވަސް ނިސްބަތްވާ އަޅުގަނޑުމެން ބޮޑުތަކުރުފާނު. އެބޭފުޅާގެ މި ދުރު ވިސްނުންފުޅާ، އަދި އެހާ ހިތްޕުޅުތިރިކަން ފާހަގަކޮށްލެވޭ. ފުރަތަމަ ކައިވެނި ވެސް ކުރެއްވީ އީދު ބަލަން ގޮންޖެހި އެހެންނޫންތޯ މި ބާރަށު ކޮއްޔެގެ އެއަކާ އެކީގަ ފުރަތަމަ ދިރިއުޅުން ފެއްޓެވީ ވެސް ދެއްތޯ. ދެން ބައިއަތު ހިއްޕެވީ އެމަނިކުފާނުގެ މި ޖިހާދުގަ މި އެއްބަނޑު އެއްބަފާ ދެބޭން ދެއްތޯ ތިން ކަލުން. ދެން މިއުޅެނީ އަލީ ރާޖާޔާ މި ތާތޮޅު ވޭމަންޑޫ، ތާތޮޅު ތިމަރަފުށި ދެ ހާޖީން ދެއްތޯ މި ކިޔަނީ. ދެން ދަންޑަހެލް ގުޅިގެން ދެއްތޯ އަދި އޭގެ ފަހުގަސް ވަރަށް ގިނަ ފަހުލަވާނުން ތިއްބެވި ބޭފުޅުންގެ ޖިހާދު ކުރިޔަށް ގެންދިއުމަށް ދެއްތޯ. އެހެންވީމަ، ހާއްސަކޮށް އެބޭފުޅާ ބޭރަށް ވަޑައިގެން އެކި އެކި އަސްކަރީ އުކުޅުތައް ދަސްކުރެއްވި، އަދި ބޭނުންވާ ވަސީލަތްތައް ހޯއްދެވި، އަދި އާއިލާ ވެސް މަލިކަށް ގެންދެވި ދެއްތޯ، ސަލާމަތް ގެންދަވާ. ވަރަށް މި އެ ޒަމާނަށް ބަލާއިރު، އަނގަމަތި، އާދެ، ކަޅުއޮށްފުންމަކީ އަނގަމަތި މަސްދޯންޏެއް ގޮތަށް ބަނދެވިފައި އެއްޗެއް ނަމަވެސް ދެން ދަތުރު ކުރެއްވުމުގަ މި ހިޔާވަހިކަމެއް އޮންނާނެތާ. ކޮންމެއަކަސް އަސްކަރީ ގޮތުން ވެސް ވަރަށް ބޮޑަށް ދިރާސާ ކުރައްވާ ރާއްޖެ ވެސް ވަރަށް ބޮޑަށް ދަސްކުރެއްވި. ހަމަ އެއާއެކުގަ މި ދަތުރުފަތުރު ކުރުމުގަ ކާބޯތަކެތި އެއްޗެހި އެއާ ބެހޭ ގޮތުން ވެސް އެބަހުރި މިހާރު އާ މައުލޫމާތުތައް ލިބިފަ، ވަރަށް ގިނަ ކަންތައްތައް އުފަން ކުރެއްވި، ދެން އުފެއްދެވި. ޕްރޮގްރާމަށް ކަނޑައަޅާފައިވާ ވަގުތު ވެސް ހަމަ ހަމަވުމާއެކުގަ ދެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ދޭނަން މި ނިންމާލުމުގެ ކުރިން އެއްވެސް އެއްޗެއް ދަންނަވަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ އެ ވާހަކައެއް ދަންނަވަން. ޑޮކްޓަރ ޝަމީމް. އާދެ، މިއަދު މި ގައުމީ ދުވަސް. އެއީ މާނަޔަކީ ގައުމުގެ ރައްޔިތުންގެ ދުވަސް. މިދުވަހު އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށް ވިސްނަން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެން ތެރޭ ހުރި މައްސަލަތަކަށް، ބޭރު މީހުން ގިނަވުމާ، އަޅުގަނޑުމެންގެ ޒުވާނުން މަސްތުވާތަކެތީގެ ދަލުގަ ޖެހެމުން ދިއުމާ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް މިއަންނަ ލޮޅުންތަކާ، މި ހުރިހާ ބާވަތެއްގެ ކަންކަމަށް އަޅުގަނޑުމެން ވިސްނާ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން އެކަތިގަނޑެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަށް. އަދި އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ގައުމަކީ ކޮބައިތޯ، ގައުމުގެ މި ފަޚުރުވެރި ތާރީހު، އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ އެބަ ޖެހޭ ހަމަ ކޮންމެ ޒުވާނަކު ދަސްކޮށް، މާދަމާ ޒުވާނުން މިއަދުގެ ކިޔަވާ ކުދިން ލީޑަރުން ތިބޭނެ ދެއްތޯ. އެހެން އަޅުގަނޑުމެން އިސްކޮށް ހަރު މީހުން ގޮތުގަ މި ތިބަ ދޮށީ މީހުން މި ކަންކަން އޮޅުންފިލުވާދީ، އާދެ، ޒުވާނުންނާ ހަގު މީހުން އަތުގަ ހިފައިގެން ކަންކަން ދައްކުވާދީ، އަދި، އާދެ، ބޮޑު ސޯބު އެނބުރޭ ގޮތަށް ކުދި ސޯބު އެނބުރޭނެ. އެހެން، އާދެ، އަޅުގަނޑުމެން ފުރަތަމަ އަޅުގަނޑު ފެންނަ ގޮތުގަ ވެއްޖެ އަޅުގަނޑުމެން ހަރު މީހުން އިސްކޮށް ތިބި މީހުން އިސްލާހުވެ، ގައުމު ކޮޅަށް ޖެހުމަށް އެންމެން އަތުގުޅާލާ މަސައްކަތް ކުރަން އެބަޖެހޭ. ގައުމު އިރާދަކުރެއްވިޔާ މުސްތަޤްބަލް ދައްކަނީ ވަރަށް އަލިކޮށް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަމަ އަދިވެސް ދާނީ ކުރިޔަށް ކަމަށް އިޤްތިޞާދީ މާހިރުން ވިދާޅުވަނީ. އަޅުގަނޑުމެން ހަމަ ކުރިޔަށް އޮތީ އަޅުގަނޑުމެން ޖިއޯޕޮލިޓިކްސްއޭ މި ކިޔާ ސަރަހައްދީ ސިޔާސަތަށް ބެލިޔަސް ދިވެހިރާއްޖޭގެ ހަމަ އަގު މައްޗަށް ދާ ގޮތަށް މިއޮތީ، ބޭނުންތެރިކަން މުހިއްމުކަން އިތުރުވަމުން ދާނެ ގޮތަށް މިއޮތީ. އެކަން އެނގިގެން އަޅުގަނޑުމެން ވެސް ފިސާރި ސަމާލުވެ ހޭލާ ކަންކަމަށް މައުލޫމާތު ހޯދާ ތައްޔާރުވެ، ގައުމު ދެކެ ލޯބިވާ، ގައުމު ދިފާއު ކުރާނެ، އާދެ، އައްޑަނަޔަކަށް ނުވަތަ ދިފާއުދާރަކަށް އަޅުގަނޑު މި އަޒުމް އާކުރުން އަޅުގަނޑު ހިތުން މިއަދު އަޅުގަނޑު ކޮންމެ ދިވެއްސެއްގެ ވެސް އަޒުމަކަށް ވާންވާނީ. އާދެ، އަޅުގަނޑު ހިތުން ޕްރޮގްރާމް ނިންމާލައިގެން ނުވާނެ ދުވަހުގެ ޚާއްޞަ ހަގީގީ ކުންނަށް ނުގޮސް. އެހެންވީމަ އަޅުގަނޑުގެ ފަހު ބަހަކަށް އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ މުޙައްމަދު ތަކުރުފާނު އެއީ ކޮން ބޭފުޅެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނުގެ ޚާއްޞަ ޚާއްޞިއްޔަތަށް ވިސްނަން ޖެހޭ. މުޙައްމަދު ތަކުރުފާނު އެކުރެއްވި ހަނގުރާމަޔަށް ނުކުމެވަޑައިގެންނެވީ މުޙައްމަދު ތަކުރުފާނު ކިބާގާ ކޮންކޮން ކަންތައްތަކެއް އަށަގަތީމާތޯއޭ؟ މިސާލަކަށް، މުޙައްމަދު ތަކުރުފާނަށް އާއްމުން ދިން ތަރްޙީބު، އާއްމުން ތަރްޙީބު ދިނީމާއޭ އިނގޭތޯ މުޙައްމަދު ތަކުރުފާނު ހައްޔަރުވެވަޑައި ނުގަތީ. މުޙައްމަދު ތަކުރުފާނުގެ ކިބާގާ ހުރި ޢިލްމު އިނގޭތޯ، ޢިލްމަކީ ކޮބައިތޯ؟ ކަނޑުފަޅު ދަނެ އިނގޭތޯ. ވަރަށް ރަނގަޅަށް އޭގެ މި ދަންނަވަނީ ނެވިގޭޝަން. ނެވިގޭޝަންއަކީ ބޮޑު ސައިންސެއް، ބޮޑު ޢިލްމެއް. ނެވިގޭޝަންގެ ޢިލްމު ހުރީ ޙާޞިލް ކުރައްވައިގެން. ދޭ، މުޙައްމަދު ތަކުރުފާނު ދެންމެ ޑޮކްޓަރ ޢަލީ ޝަމީމް ފާހަގަކުރެއްވިހެން ބޭރަށް ވަޑައިގެން ޓްރެއިނިން ވެސް ހައްދަވައިގެން ހުންނެވީ ކަނޑިބަޑީގެ މި އުކުޅުތަކުގެ. ތިނެއް، މުޙައްމަދު ތަކުރުފާނަކީ ވަރަށް ފުދުންތެރި އަމިއްލަ މީހެއް. އެހެން މީހެއްގެ ކޮމާކޯޅި ތެރޭގަ ދަންނަވަންޏާ އެހެން މީހެއްގެ ބަތާގަ އުޅެން ޖެހޭ ވަރު މީހެއް ނޫން އިނގޭތޯ މުޙައްމަދު ތަކުރުފާނަކީ. ބައްޕަޔަކީ ބޮޑު ވިޔަފާރިވެރި، ކާފަޔަކީ ބޮޑު ވިޔަފާރިވެރި، ގޭގަ އަމިއްލަ ވިޔަފާރި މި މަސްއޮޑިފަހަރު އެބަހުރި އިނގޭތޯ. ވިޔަފާރި ކަމާގެން މުޅި ރާއްޖޭގެ އުތުރުގެ ހުރިހާ އަތޮޅަކަށް ހެން އެބަ ދަތުރުފުޅު ކުރައްވާ. ބޮޑު ތަކުރުފާނު ވާހަކައިގަ ވެސް ކިޔާ އިނގޭތޯ. ކޮންމެ ފޯކްލޯރެއް އުފެދެނީ އަސްލެއްގެ މައްޗަށް އަވަހަށް ދާން ވެގެން އިނގޭތޯ. ވީމާ، ބޮޑުތަކުރުފާނުންނަށް ޤައުމަށްޓަކާ ތެދުވެވަޑައިގަތުމުގެ އިޚްތިޔާރާ ލަޔާޤަތު ބޮޑުތަކުރުފާނަށް މި ލިބިވަޑައިގަތީ އަމިއްލަ ނަފްސުގަ ހުރި ޢިލްމުވެރިކަމާ، އޭގެ މާނަޔަކީ ނެވިގޭޝަންއާ، ރާއްޖޭގެ ޖިއޮގްރަފީއާ، މި އަދި މިލިޓަރީ މި ޓެކްނިކްސްއާ މި ހުރިހާ ޢިލްމެއް ތަކުރުފާނު ކިބާގަ ހުރި ދޭ ފުދުންތެރި ބޭފުޅެއް، މީހުން ގޮވައިގެން އުޅެވޭވަރު ބޭފުޅެއް. ވީމަ، އެކަންކަން ބޭނުންފުޅު ކުރައްވައިގެން ތަކުރުފާނުން ޕަޕެޓު މަލާމަތް ލިބިގެންވާ ދައުލަތެއްގެ ގޮތުގަ ރާއްޖެ ނުބޭއްވުމަށްޓަކާ، އަމިއްލަފުޅު ގައިގަ ހުރި ޤައުމީ އައިޑެންޓިޓީގެ ސަބަބުން ބެލް ވެސް ވިދާޅުވަނީ، for the pride of their own race އޭ އިނގޭތޯ. ބެލް ލިޔުއްވާފަ އޮންނަނީ. ތަކުރުފާނު ޕޯޗުގީޒުންނާ ދެކޮޅަށް ތެދުވި. ދިވެހި ދާ ރޭސް، ދިވެހި ނަސްލު އެހެން ބައެއްގެ ދަށުގަ އޮތް ޕަޕެޓުންތަކެއް ގޮތުގަ ނޯތުމަށްޓަކާ ތަކުރުފާނު ތެދުވި. ވީމާ، ޤައުމީ ދުވަހު އަޅުގަނޑުމެން އާލާ ކުރަންވީ، އަޅުގަނޑުމެންގެ ޤައުމީ އައިޑެންޓިޓީ. އައިޑެންޓިޓީ ކޮބައިތޯ؟ ކޮންމެ ކަމެއްގަ ދިވެހި ގޮތް، ދިވެހި ވަންތަކަން އިސްކުރުން އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ކުރަންވީ. އެއީ މި މިސާލަކަށް ޢީދު ދުވަހު ހަމަ އަޅުގަނޑުމެން ނުކުންނަންވީނުންތޯ؟ ޢީދު ދުވަސް އަނެއް ޢީދަށް ދާން ތުއްތު ދަރިން ތަރުބިޔަތު ކުރާއިރުވެސް ކުދިންނާ ފިރިހެން ކުދިން މުންޑު ލައްވާފަ، މި ފިރިހެނުން ލާކާ ލިބާސް ލައްވާފަ، އަޅުގަނޑުމެންގެ އިސްލާމީ ސަޤާފަތާގެން އަޅުގަނޑުމެން ކުރިއަށް ދާންވީނުންތޯ؟ އަޅުގަނޑުމެންނަކީ 900 އަހަރުވީ އިސްލާމީ ދައުލަތެއް. ވީމާ، ކޮންމެ ކަމެއްގަވެސް އަނެކުން ކޮޕީ ކުރުމުގެ އުސޫލު ނުގެންގުޅެ، އަޅުގަނޑުމެންގެ ޙަޟާރީ ވަންތަކަން، އަޅުގަނޑުމެންގެ އަމިއްލަ ޤައުމުގެ އަމިއްލަ ވަންތަކަން މުޙައްމަދު ތަކުރުފާނު ނެގެހެއްޓި ފަދައިން، މިއަދު އަޅުގަނޑުމެން ޢަޒުމްތައް އާކުރަންވީ، މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލު، އަޅުގަނޑުމެންގެ ޒަމާންވީ، އެތަކެއް ހާސް އަހަރުވީ މި ދިވެހި ދައުލަތާގެން ތެދުވުމަށް. އިނގޭތޯ، އެއީ އަޅުގަނޑު ޤައުމީ ދުވަހެއްގެ ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވާ ނުކުތާއެކޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނަށް ބޭނުންތެރި ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.